เดินต่อ เพราะเดินต๋อนก๋างวันนี่มันบ่ได้หลับนะศรัทธา บ่ได้พักนะ คือบ่ได้พักแบบได้งีบสักกำนี่ยากนะ มันฮ้อนอากาศนะ ตะวาก็เหมือนกั๋น ตะวานี่ เต้า มันฮ้อนแก่ แวะซื้อแผวน้ำแข็ง ซื้อน้ำแข็งเอามาลูบตี๋นลูบตั๋ว ศรัทธาญาติโยม แต่มันฮ้อนผึ่งๆ ก็ว่ามันฮ้อนอย่างล้ำเหลือ โอ้ สักจ๋ำหล่ำกำเดียว 3 โมง ฝนลงตุ๊บๆ เลย หีบหล่นเข้าอันสถานีตำรวจ ป้อมตำรวจหิมบ่ตัน แวะเข้าป้อมตำรวจ ฝนตกหื้อแหบะบะ เป๋นชั่วโมงนะ ตะวานี้ตกต๋อนบ่าย 3 4 โมง ก็กึ๊ดว่าถ้าจะได้นอนเหียป้อมตำรวจดีก้าอี้นะ ถามอันคนตี้เปิ้นเฝ้าป้อมตำรวจว่านอนได้ครับ อี้ล่ะ มันมีตี้นอนอยู่หลายจุดอยู่ มีกระต๊อบ มีกระท่อมตังหลังตวยนะ ตี้แรกว่าจะนอนหั้นนะ โอ้ ค่ำมา ค่ำมา ใจ้ 5 โมงเนาะ ประมาณ 5 โมง มันก็แจ้งมา แจ้งมา 4 5 โมง 4 โมงป๋ายเนี่ย มันก็เริ่มแจ้งมาแล้ว เริ่มแจ้ง เริ่มนี่มา อันฝนหยุดแล้ว จะไปแล้วเนอะ อันป้อลุง จะไปแล้ว ครับ อนุโมทนากับหลวงป้อเนอะ อี้ล่ะ ลุงเปิ้นเฝ้าอยู่หั้น อายุประมาณ 70 ป๋ายละ 75 76 ละ มีหมาเป๋นเปี้ยนเหียสองตั๋ว คนมันนัว เอาตั๋วหมาเป๋นเปี้ยนอยู่ตวยกั๋นหั้นสองคน หนึ่งคนกับสองหมา หมาก็น่าฮักเหีย ผมจะไปไหนนี่ต้องหลบไปก่อนอาจ๋ารย์ เพราะฉะนั้นมาโตย อี้ล่ะ ถ้าจะไปบ้านนี่ผมต้องแข้งขะลิเข้าไปซื้อของเต๋มกาดแล้วก็ปิ๊กมา เข้าออกสักสองสามรอบ มันฮู้ว่าเฮาไป บ่ไปไก๋แล้ว มันก็บ่ไปโตยละ อี้ล่ะ พอมันบ่โตยผมก็อ้อมไปตางหลังบ้านหมู่บ้านปู๊น แล้วก็ไปตางตางหลวงว่ะ ก่อนบ่าอั้นมันโตย เทื่อผมกลับมานี่ ตวมันตึงดดใส่ ดดใส่อะ มันจะถามอย่างใดหมดว่า พ่อไปไหนมา เอ็มบ่ฮู้อาจ๋ารย์ เหมือนกั๋นศรัทธาคนเลี้ยงหมาเนาะ ฮักหมาเหมือนกั๋น โอ้ แกว่าผมไปไหนบ่ได้ ติดมัน อี้ล่ะ อันกูจะกลับบ้านไปกี่วันอะพ่อ เอาก็ไป 2-3 ชั่วโมงนี่ อ๋อ ถ้าไปเป๋นวันไปได้หยังอาจ๋ารย์วะ ห่วงหมามันก็นะ เลี้ยงไปเลี้ยงมาก็ฮักเป๋นลูกเป๋นเต้านะ แมงหมาก็ได้นี่ศรัทธา อันอู้เรื่องหยังสดไปหาหมาปู้นนี่ อันพอฝนหยุดตกเนาะ ก็เดินทางผ่อตังหน้าก็ โอ้ สีจะเป่งแล้วเนาะ ก็เดิน เดินออกมา โอ้ ก็ปะศรัทธาญาติโยมหลายจุดหลายนี่อยู่ บางพ่องก็นิมนต์อาจ๋ารย์ วันนี้พักตี้ไหน นิมนต์พักตี้แถวแถวนี้บ่เจ้า ข้าเจ้าจะได้อันดูแลท่านอาจ๋ารย์ ข้าเจ้าจะได้ถวายจังหัน จะได้เอาน้ำ ส่งน้ำนี้ไปถวายใก้ๆ นี่บ่เจ้า อี้วะ อาตมาก็ผ่อเวลาแล้วมันยังใค่เดินอยู่นะ ศรัทธา มันยังมีแฮงจะเดินอยู่ ก็บอกว่า โอ้ คุณโยม อาตมาขออภัยนะ ว่าจะเดินไปอีกสักหน่อยนึง เดินแถวอากาศก่ำลังดี เนี่ย พักมาเมื่อสักครู่เนี่ย พักตี้ป้อมตำรวจเนี่ย แล้วก็จะเดินไปสักหน่อย ได้อีกสัก 4-5 กิโลก็ยังดี อี้นะ มันก็ เปิ้นก็ขยันขยอติ๊กๆ เฮาก็ โอ้ ไปละ เดี๋ยวจะใจ๋อ่อน ขยันขยอ เปิ้นก็ฮอม เปิ้นก็ฮอมอันปัจจัยโครงก๋านธรรมยาตราตวย แล้วก็อู้เรื่องปูนอันตี้สร้างศาลาวัดธรรมะส่องใจ๋ เปิ้นก็ฮอมมาแหม อี้วะ น่ะ อู้หยังเป๋นเงินเป๋นทองเนาะ คนเฮาตะปะคนใจ๋ดีก็อย่างนั้น เปิ้นก็เล่าว่าเปิ้นเนี่ย จ้วยเปลี่ยนหลังคาโบสถ์หลังคาวิหารมาหลายวัดแล้วนะอาจ๋ารย์ อี้เนาะ โอ้ ดีแล้ว ดีแล้ว ศรัทธาญาติโยมเหย ทำเป่งป่ำเป่งไปเน่อ ตานะปารมีเป๋นปารมีเป๋นของเฮา ทำไปเต๊อะ ตานไปเต๊อะ ใผหลู่เฮาไปบ่ใจ้ได้นะ อู้กั๋นเปิ้นสักกำก็เดินทางต่อ เดินทางมา เดินทางมา ศรัทธา ไปปะใส่คุณโยมท่านนึ่ง จื้อว่าธีรพงษ์ ธีรพงษ์ คุณโยมธีรพงษ์ อันเปิ้นหันมาแต่ไก๋ก็หันเดินมา เปิ้นก็ เปิ้นอยู่แหมฝั่งตางนึ่ง เปิ้นก็เดินข้ามตางมา อาตมาเดินฝั่งขวา เปิ้นอยู่ตางฝั่งซ้าย เปิ้นข้ามมา หอบน้ำมา น้ำนมเอามาถวาย อาตมาก็ปั๋นปอนหื้อ โอ้ ปั๋นปอนไป ปั๋นปอนไป เปิ้นน้ำต๋าไหลลงยัวๆ วะ ศรัทธา เออ ไปเยียะหยังผิดมานี่ ปั๋นปอนหลายก็ไห้เนี่ย โอ้ อู้ไปอู้มา เออ เปิ้นเป๋นว่าเปิ้นปฏิบัติ ศรัทธา เป๋นคนปฏิบัติแล้ว เปิ้นว่าเปิ้นมีอะหยังตังในอยู่อี้ล่ะ ก็บอกว่าเป๋นหยังเนาะ ศรัทธา มีอะหยังตังในอยู่ อัน เปิ้นมาบอกหื้อตะคืนแล้ว เอกอะ ว่าจะมีพระเปิ้นมาอย่างอี้อย่างอี้นะ เปิ้นก็ไปนะ โอ้ เอาถวายแล้วก็ขอแลกเบอร์โทรศัพท์กั๋น แล้วเปิ้นบอกว่าเป๋นเบอร์ไลน์ผมตวยอาจ๋ารย์ เบอร์อาจ๋ารย์ภาคไหนบอกผมจิม จากนั้นก็เดินตางมาตลอด เดินตางมา เดินตางมาจ๋นมาฮอดตี้เจเจโทรไปตี้ว่าตะกี้ ศรัทธา เจเจก็โทรไปบอกว่ามาจัดรายก๋านแตนต้านอาจ๋ารย์กำ ก็เซาะหาตี้จัดรายก๋านจ๋นมาได้ตี้อาคารบ้านร้างหลังนี้ นั่งจัดรายก๋านหื้อกับศรัทธาญาติโยมได้ฟัง 18 นาฬิกาเถิง 20 นาฬิกา 2 ชั่วโมงเนาะ แต่ว่าบ่าแลง ก็ได้อู้จ๋าได้ฮ่ำเถิงงานของต้านอาจ๋ารย์ตี้จบลงไป ขอบคุณศรัทธาญาติโยมตี้เปิ้นไปร่วมงาน บางพ่องบางคนก็อาจจะบ่ได้ฟัง ช่วงค่ำช่วงแลงตะวันเนาะ ก็ต้องขอบคุณเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลายตี้ได้ไปร่วมก๋านร่วมงานกับครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ตะวานี้ ตะวานี้ ตังลำปางก็ไปกั๋นหลายต้านหลายคนเนาะ ไปร่วมงานกับครูบาอาจ๋ารย์ตี้วัดปากตางเจริญ อาตมาได้ดูจากถ่ายทอดสด ก็จื้นใจ๋นะ ดีใจ๋กับครูบาอาจ๋ารย์ตี้ศรัทธาญาติโยมในพื้นที่เนาะ ตำบลดอยหล่อ อำเภอดอยหล่อ ตึงผู้นำท้องที่ท้องถิ่น ข้าราชการภาคส่วนต่างๆ ตี้จะทำงานร่วมกั๋นไปในอนาคต ก็มาแสดงความยินดีต่อต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์ได้ต่อสู้เพื่อจาวดอยหล่อมาจ๋นเป๋นต๋ำนานของคนดอยหล่อเนาะ ศรัทธา ต่อสู้เพื่อจะเอาตี้ดินตี้จะไปเป๋นของศาสนาอื่นคืนมา ตี้ฮาลาลนะ เปิ้นจะเอามาสร้างศูนย์อาหารฮาลาลตี้ใหญ่ตี้สุดในโลกโด ตี้อำเภอดอยหล่อ โต้ ถ้าเปิ้นสร้างหั้นได้แต๊นี่ ศรัทธา ว่าคนดอยหล่อจะวุ่นวายปานใด อิสลามมุสลิมเปิ้นจะมาอยู่ตี้หั้น เป๋นตี้เป๋น 5,000 ไร่อะ เออ แล้วคนน่ะ คนจะมาทำงานหั้น เขาก็จะต้องมาสร้างสะปะสะเปะอะ ตี้เป๋นสัญลักษณ์ของจาวมุสลิมของเปิ้น ชุมชนแถวๆ นั้นก็จะถูกกว้านซื้อตี้ดินไปเป๋นของเปิ้น ก๋านเป๋นอยู่ตางอนาคตตางหน้าก็คงจะบ่ต่างจากภาคใต้ตี้เจอปัญหาอยู่ ต้านอาจ๋ารย์ได้หันเถิงสิ่งตี้จะเกิดขึ้นตางหน้า กั๋วว่าศรัทธาญาติโยมและปี้น้องดอยหล่อจะได้รับความลำบาก ได้เกิดปัญหานานานับประก๋านตี้จะเกิดขึ้น ตี้เฮาบ่ฮู้กำเตื้อนี่ จาวพุทธกับจาวมุสลิม บางครั้งบางทีอย่างตี้อยู่ภาคใต้นะ อดีตเดิมก็เป๋นจาวพุทธไปนักนะ ต่อมาก็เมื่อจาวมุสลิมเปิ้นมา ก็อย่างตี้ศรัทธาได้หันในภาพข่าวก้าอะหยังก้าต่างๆ เนาะ ศาสนาเปิ้นมีความหันว่าจะต้องมีศาสนาเดียวในโลกเนี่ย แต่ศาสนาพุทธเฮานี่ยอมฮับความเปลี่ยนแปลง ยอมฮับความแตกต่าง ทุกศาสนาอยู่ตวยกั๋นได้ แต่เปิ้นบ่อั้นนะกะ ศรัทธา มันเลยก๋ายเป๋นปัญหา เลยทำหื้อต้านอาจ๋ารย์และก็คณะสงฆ์อำเภอดอยหล่อต๋อนนั้น อาจ๋ารย์ยังบ่มีหน้าตี้ต๋ำแหน่งหยังสักอย่าง ศรัทธา เป๋นเจ้าอาวาสโดมๆ ได้เนี่ยนะ ทำงานเผยแผ่ แต่ว่าหันปัญหาก็อู้กับคณะสงฆ์ทั่วไป แล้วก็ตางผู้นำท้องตี้ท้องถิ่น ซึ่งอยู่ตี้อำเภอดอยหล่อจ้วยกั๋นรณรงค์สร้างความเข้าใจ๋ ว่ามันจะดีบ่ดีอย่างใดตี้มีฮาลาลเข้ามา เมื่อตี้ประชุมค คนตังหลายว่า โอ้ มันจะเป๋นปัญหาไปตางหน้าติ๊กๆ นะนี่ บ่ดี บ่ดีแล้วเนาะ เอาไปสร้างตี้อื่นเต๊อะนะ เอาไปสร้างตี้อื่นตี้เปิ้น ตี้เหมาะสมกว่านี้เต๊อะ ตั๊ดนี้นี่เฮาบ่อยากหื้อสร้างกั๋นเตื้อ ก็จ้วยกั๋นต่อสู้นะ จ๋นได้ จ๋นทำหื้อโครงก๋านนั้นถูกพับเก็บไป คืนตี้ดินทั้งหมดหื้อเป๋นของราชก๋านเหมือนเดิม ความจริงเขาทำก๋านเจ้า ทำก๋านนี่เรียบร้อยแล้ว ศรัทธา พร้อมตี้จะลงเลยนะ ทำคืออุปกรณ์หยังเอามาพร้อมเรียบร้อยแล้ว จะสร้างจะหยังกั๋นใหญ่โตแล้ว ถ้าบ่ไปขวาง บ่ไป ถ้าบ่ฮู้บ่ตัน ถ้าบ่ไปจัดก๋านเหียก่อน ก็จะเป๋นปัญหาตี้ลุกลามมาจ๋นบ่มีตางแก้ในตี้สุด ความข้อนี้ก็คงจะไปเถิงหูตางพระมหาเถระผู้หลักผู้ใหญ่ตังหลาย แม้กระทั่งหลวงป้ออำเภอ ซึ่งเป๋นครูบาอาจ๋ารย์ของต้านอาจ๋ารย์ ก็ทราบดีเถิงลักษณะนิสัยของต้านพระครูอภิวัฒนวิกรม เวลาทำหยังทำจริง เวลาสู้หยังสู้จริง ตั๋วเล็กๆ แต่บ่ยอมใผเหมือนกั๋น ถ้าอันใดบ่ถูกต้องก็สู้นะ แล้วก็ตี้สำคัญเป๋นคนตี้ใจ๊ซื่อจ่าง ใจ๊ซื่อเป๋น เป๋นคนตี้มีบารมีธรรมสูงในก๋านประชาสัมพันธ์นะ ศรัทธา ในก๋านประชาสัมพันธ์ เป๋นนักจัดรายก๋านตี้มีประสบก๋ารณ์สูงในก๋านจัดรายก๋าน ทำมาเมิน ทำมาเป๋น 20-30 ปี๋แล้ว ตั้งแต่เป๋นสามเณร อ่ะ 40 ปี๋ปู้นนะ ศรัทธาเนาะ ทำหน้าตี้ตรงนี้มาโดยตลอด จึงทำหื้อต้านอาจ๋ารย์เป๋นผู้ตี้มีคนฮู้จัก ศรัทธาญาติโยมศรัทธาเลื่อมใส ไปตี้ไหน ทำกิจกรรมอะหยัง ขอเพียงแต่ต้านอาจ๋ารย์ประกาศไป ศรัทธาญาติโยมฮู้ข่าวก็มาร่วมบุญร่วมกุศลกั๋น แน่นหนาปะป้านนะ อย่างตะวานี้ก็หันภาพได้ชัดเลยว่า โอ้ ขนาดบ่มีเวลาเตรียมตั๋วอะหยังกั๋นเลยนะ มีเวลาทราบข่าวว่าหลวงป้อสมเด็จ ต้านเจ้าคุณสมเด็จพระพรหมเสนาบดี จะได้กรรมการมหาเถรสมาคมนั้น จะเดินทางมามอบตรา มอบคำสั่งแต่งตั้งรองเจ้าคณะอำเภอดอยหล่อหื้อกับต้านอาจ๋ารย์นั้น ฮู้เมื่อวันตี้ 30 ศรัทธา ก็มีเวลาเตรียมตั๋วแค่ 4 วัน หนึ่ง สอง สาม สี่ นะ เมื่อเป๋นอย่างอี้ต้านอาจ๋ารย์ก็ฮับกำสั่งแล้ว เปิ้นจะมานี่บ่เยียะหยังสักอย่าง มันก็กะไรอยู่นะ เมื่อพระผู้หลักผู้ใหญ่จะมานะ เมื่อพระผู้หลักผู้ใหญ่จะมานั้น ก็เหมือนกับจ๊างแก้วเปิ้นจะมาเหยียบเมืองอะ ศรัทธา ความรุ่งเรืองจะเกิดขึ้น นี่ ก็ต้องทำก๋านประสานงานกับภาคส่วนต่างๆ ติดต่อตาง อบต. ตางผู้ใหญ่บ้าน กำนันต่างๆ ภาคส่วนของประชาชน ปี้น้อง อสม. เอย ในพื้นที่ พระครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าในพื้นที่ ทำหนังสือแจ้งเป๋นทางก๋านหื้อได้ฮับทราบนะ โทรอู้โทรจ๋ากั๋น ประสานงานกั๋น มาแจ้งหื้ออาตมาทราบเมื่อวันตี้ 1 อาตมาเดินทางแล้ว วันตี้ 30 กะ วันตี้ 1 วันตี้ 1 อาตมาเดินทางแล้ว แจ้งมาว่า ต้านสมชาติ วันตี้ 5 นี้เปิ้นจะ หลวงป้อเจ้าคุณจะมามอบอันนี้ มอบอันกำสั่งแต่งตั้งตี้วัดปากตางเจริญเน่อ ว่า เฮาก็ตัดสินใจ๋เดินทางแล้ว เอาอย่างใดดี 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 กึ๊ดหนอ กึ๊ดหนอ กลับก็กลับบ่ได้ละ ศรัทธาญาติโยม เดินทางแล้วแน่ เดินทางแล้วก็เลยอู้กับครูบาอาจ๋ารย์ว่า อาจ๋ารย์จะมีก๋านถวายอะหยังก็ถวายของหื้อพระเถระผู้ใหญ่ มีหยังพ่อง อาจ๋ารย์ได้เตรียมหยังพ่อง ต้านอาจ๋ารย์ก็แจ้งมาในไลน์เนาะ ในไลน์สนทนากั๋นตางไลน์ ว่าจะเตรียมชุดอันผลไม้ เอาเป๋นตะกร้าผลไม้ เอาเหมือนตี้งานหลวงป้อเมื่อครั้งก่อนอี้นะ ตี้งานหลวงป้อตี้วัด ระธาตุดอยน้อยก็เป๋นกระเช้าผลไม้ ก็เลยว่า อันอาจ๋ารย์ กระเช้าผลไม้ตกเต้าใด อาจ๋ารย์จะใจ๊เต้าใด เปิ้นว่าตกอยู่กระเช้าละ 300 คนตี้เปิ้นฮับทำนี่เอากระเช้าละ 300 แล้วก็จะเอา 30 กระเช้าว่า ก็เลยบวกลบคูณหารในใจ๋ผ่อ เฮาก็พอจะดูแลอาจ๋ารย์ได้ เป๋นเจ้าภาพหื้อเปิ้นได้ ก็เลยออกหน้าว่า ท่านอาจ๋ารย์ครับ ตรงนี้ผมขออนุญาตเป๋นธุระเป๋นภาระหื้ออาจ๋ารย์เน่อ จะดูแลหื้อ จะดูแล จะประสานงานกับคนตี้เปิ้นทำหื้อ ก็จะผ่อกอยเรื่องนี้หื้อก็แล้วกั๋นครับนะ ก็ติดต่อประสานไปกับคนตี้เปิ้นเป๋นคนทำกระเช้าผลไม้ ก็อู้จ๋ากั๋นเรียบร้อย ก็โอนปัจจัยหื้อเปิ้นเสีย เมื่อโอนปัจจัยไปแล้วก็มากึ๊ดว่า เอ๊ะ ถ้าเฮาจะเอาคนเดียว คนอื่นก็บ่มีโอกาสทำบุญตวย ก็ไปอู้จ๋ากับครูบาอาจ๋ารย์ท่านพระมหานพดล สุวรรณเมธี วัดบรรพตสถิต ว่า ท่านอาจ๋ารย์ครับ ผมได้เป๋นเจ้าภาพกระเช้าผลไม้ ถวายพระเถระตี้ไปร่วมงานแสดงความยินดีฮับต๋ำแหน่งของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม หลวงป้อพระธรรมเสนาบดี เจ้าคณะภาค 7 กรรมการมหาเถรสมาคม เปิ้นจะเป๋นผู้มามอบ ท่านอาจ๋ารย์จะร่วมบุญตวยก่อครับ นี่นะ โอ้ ท่านอาจ๋ารย์ว่า โอ้ ผมจะร่วมบุญตวยเน่อ ร่วมบุญมุทิตา 10,000 บาท แล้วก็ร่วมบุญกระเช้าผลไม้ 5,000 บาท ศรัทธา โอ้ วะยาวไปเกิ่งนึ่งเลยนะ อาตมาโอนปัจจัยไป 9,000 ได้คืนมาแล้ว 5,000 แล้ว ท่านอาจ๋ารย์เมตตาอาตมาตวย แล้วก็เปิ้นก็สนิทสนมกับท่านพระครูอภิวัฒนวิกรม เป๋นตี้ฮักตี้ปอใจ๋กั๋นตวย ศรัทธา ตึงสองรูปสององค์นี้ ถ้อยทีถ้อยอาศัยทำงานเผยแผ่ มีจิตใจ๋ตี้เป๋นผู้มีความเสียสละ เป๋นผู้ตี้เป๋นผู้นำตี้มีเมตตาธรรมสูงเหมือนกั๋น เปิ้นก็เลยแจ้งมาว่า เออ เปิ้นเป๋นเจ้าภาพดังตี้บอกไป เปิ้นเป๋นเจ้าภาพมุทิตาท่านอาจ๋ารย์ 10,000 บาท ก็โอนไปตี้ท่านอาจ๋ารย์พระครูอภิวัฒน์เลย แล้วก็เป๋นเจ้าภาพกระเช้าผลไม้แหม 5,000 บาท จากนั้นอาตมาก็อู้ในรายก๋าน ก๋างคืนอู้ในรายก๋าน โอ้ คนนั้นเอาชุด เอานี้เอาชุด สองสามชุด หมดแซดหมดซอย ศรัทธาญาติโยม ของอาตมาภาพก็เลยว่าเอาอย่างอี้ ศรัทธาเอาหมู่นั้นไปแล้วก็เหลือหยังแหม เหลืออัน เหลือพานพุ่มเนาะ พานพุ่มซึ่งจะเป๋นพานพุ่มตี้ถวายพระมหาเถระ เปิ้นใจ๊พานพุ่ม ท่านอาจ๋ารย์ มันจะใจ๊สามชุดนะ ก็ถวายหลวงป้อพระพรหมเสนาบดี แล้วก็ของหลวงป้อเจ้าคณะอำเภอดอยหล่อ แล้วก็ท่านพระครูอภิวัฒนวิกรม เป๋นสามชุดด้วยกั๋น ซึ่งมีคนเปิ้นแจ้งมาว่าเปิ้นเป๋นเจ้าภาพ อาจ๋ารย์จะร่วมตวย ก็เลยไปร่วมตวยตั๊ดนั้นแหมเนาะ เป๋นดอกไม้ เป๋นอะหยังตี้ถวายครูบาอาจ๋ารย์ร่วมตรงนั้น เป๋น 5,000 บาท ศรัทธาญาติโยม อันนี้ก็คือสิ่งตี้ได้ร่วมมุทิตากับครูบาอาจ๋ารย์เนาะ ปิดทองหลังพระ คนอื่นอาจจะบ่ฮู้ บ่เป๋นหยัง อันนี้ก็บอกหื้อศรัทธาได้ร่วมอนุโมทนานะ บ่ได้โฆษณาว่าเป๋นคนมีตังค์ สามารถฮอมได้กำหลายๆ จริงๆ แล้วปัจจัยตี้ฮอมเนี่ยของศรัทธาเนาะ ของศรัทธาหมดอะ อาตมาบ่ได้ฮับจ้างอ้างบ่าย บ่ได้มีเงินส่วนตั๋ว เป๋นเงินทำบุญตี้ศรัทธาถวายมา ท่านอาจ๋ารย์แล้วต๋ามอัธยาศัย แล้วแต่ท่านอาจ๋ารย์จะเยียะหยังเต๊อะ จะเยียะหยังเต๊อะก็เต๋มตี้อะเนาะ จะซื้อขนมกิ๋นก็ได้ จะไปเยียะหยังก็ได้ แต่อาตมาคิดว่าเอาไปใจ๊จ่ายตางตี้มันเกิดประโยชน์ เกิดบุญเกิดกุศล บุญของศรัทธาก็บ่งอกเงย ก็เลยได้เอามาบริจาค เอาร่วมบุญร่วมกุศลกับครูบาอาจ๋ารย์นี่แหละ ศรัทธาถึงจะได้บุญได้อานิสงส์ สมกับตี้ศรัทธาได้ตั้งใจ๋ ได้มอบได้ถวาย หื้อความไว้วางใจ๋อาตมา อาจจะแล้วแต่ท่านอาจ๋ารย์เต๊อะนะ อาจ๋ารย์จะเอาไปเยียะหยังได้หมดอะ เนี่ย ก็อันนี้ก็เอามาจัดสรรปันส่วนหื้อเกิดประโยชน์เนาะ ศรัทธา จ้วยแบ่งเบาภาระธุระของครูบาอาจ๋ารย์ ปิดทองหลังพระ ในงานก็ต้องมีจื้อ มีใผประกาศหื้อก๊ะ ในงานว่าต้านสมชาติเป๋นเจ้าภาพโน่นนั่นนี่นี่ มีใผประกาศ ก็ในนามของศรัทธาญาติโยมก็ดีใจ๋ละเนาะ ตี้ได้สนองคุณครูบาอาจ๋ารย์ เปิ้นเป๋นผู้ตี้เปิดตาง เปิดโอกาสหื้ออาตมา แบ่งเวลา มอบเวลาหื้ออาตมาจัดรายก๋านหลายช่วงหลายเวลา เวลาสำคัญสำคัญตังนั้นนะ นับว่าเป๋นบุญของอาตมาตวย บวชมาในพุทธศาสนา บ่เมินบ่นาน ครูบาอาจ๋ารย์เปิ้นก็เมตตาอุปถัมภ์ค้ำจูดูแล หื้อได้มีโอกาสมาจัดรายก๋านตวยเปิ้น ทั้งๆ ตี้ถ้าจะอู้ไปแล้วความอาวุโสในก๋านบวชก็น้อยนะ บวชมาใหม่ แต่อาศัยความฮู้เก่าตี้เกยฮ่ำเกยเฮียนมานะ เกิดทบทวนก็พอจะได้เกิดขึ้นแหมใหม่ พอจะได้นำมาแบ่งปั๋นมาอู้จ๋ากับศรัทธาญาติโยม แต่สิ่งนึ่งตี้อาตมามีบ่แพ้กับครูบาอาจ๋ารย์นั้นก็คือความตั้งใจ๋ในก๋านตี้จะจ้วยเผยแผ่ จ้วยงานของกลุ่มเครือข่ายคลื่นสีขาว กิจกรรมอะหยังต่างๆ ศรัทธาญาติโยมจะหันอาตมาไปจ้วยเหลือครูบาอาจ๋ารย์ตลอด เพราะว่าครูบาอาจ๋ารย์มีคุณต่อเฮาเนาะ และตี้สำคัญก็คือเครือข่ายเฮาต้องอยู่กั๋นแบบปี้แบบน้อง มีหยังต้องจ้วยเหลือกั๋น ก็เป๋นตั๋วแทนครูบาอาจ๋ารย์ บ่าเดี่ยวนี้ซ้ำฮ้ายก่ะ เปิ้นมีภาระหน้าตี้กั๋นนักอย่างอี้ ต่อไปตังหน้าเนี่ย ตังสถานีก็ต้องมีอาศัยคนประสานงาน อาตมาก็คงจะต้องดูแลตรงเนี้ย เป๋นคนประสานงานโน่นนั่นนี่หื้อกับครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ไปบ่ได้ก็จะไปแตนเปิ้น เปิ้นบ่ต้องใจ๊อะ ไปแตน ไปแตนโดยบ่ต้องใจ๊ ไปเป๋นจิตอาสาจ้วยเหลือก๋านงานครูบาอาจ๋ารย์ตังหน้าต่อไป อ่ะ ศรัทธา อู้เถิงเรื่องงานของต้านอาจ๋ารย์พระครูก็จบไปอย่างสวยงามตะวานี้ อนุโมทนาบุญขอบคุณแตนครูบาอาจ๋ารย์เน่อ ตี้อี่ป้ออี่แม่ทุกท่านทุกคนจะเอาโฮงตานไปก็ดี ร่วมสมทบ ร่วมบุญมุทิตากับต้านอาจ๋ารย์โดยประก๋านต่างๆ คนนั้นทำโน่น คนนี้ทำนี่ เอาอาหารก๋านกิ๋นไปจ้วยตบแต่งสถานตี้ จ้วยทำศาสนพิธี ด้านพิธีกรรมพิธีก๋านต่างๆ จ๋นสำเร็จเสร็จสิ้นไปอย่างงดงาม ขอความสุขความเจริญจงมีแก่ศรัทธานาบุญต้านเจ้าตังหลาย คนกตัญญูคือคนดี เฮาเป๋นคนกตัญญูกตเวทีต่อครูบาอาจ๋ารย์ ก็ถือว่าเฮามีคุณธรรมคุณงามความดีอยู่ในตั๋วเนาะ เอาแล้ว ปั๋นโทรมาก่อนเนาะ ต้นป๋ายชั่วโมงนี้ 03 นาฬิกา 45 นาที อ้าว 0808844173 ผู้โชคดีรายแรกจะเป๋นใผ อ้าว โทรมาได้เลย 0808844173 โอ้ นั่งเมินก็ปวดแข้งปวดขา เจ็บหลังเจ็บแอว เฒ่าละศรัทธาเอ๋ย เดินแบกเป้สะพายย่าม เวลานั่งนี่งอบ่ได้นะ ก็นั่งลงซื่อๆ นะ ถ้าจะงอนี่ต้องยืดแข้งยืดขาก่อน เพราะว่าอิริยาบถตี้เฮาเดินมันต้องตั้งแท็กตลอดเนาะ มันต้องเกร็งตลอด มันก็ทำหื้อปวดเมื่อยเนาะ เวลามานั่งอย่างอี้ก็ปวดเมื่อยอยู่ เอ้า ปี้น้องลำปางนี่มือแม่นฮะ นะ บ่ได้โทรเมิน เพราะครับ ทำงานศพน้องสาว เจ้าแม่ เจ้า น้องสาวต๋ายเสียเมื่อวันตี้ 4 ตี้ตนว่า ตี้ว่า โอ้ ต้านฟังว่าเข้าโรงพยาบาลนั่นแหละ อ๋อ เออ ดีละเนาะแม่เนาะ เปิ้นเน้น บ่ต้องเขวิบากเปิ้นละเนาะ คนเฮา ขนาดแม่ก็ว่าน้องสาวแม่เข้าโรงพยาบาลมาเถิงเดือนนี่เนาะ เมื่อวานเปิ้นก็เสียชีวิต เจ้าแม่ โอ้โห เปียไปสะ เปียไปเอาไป ยาประกับ หน้าประกับทุกคนว่ะ นะ นอนบรรลุภูตาบว่ะ โอ้ เจ้า สาวว่านะ โอ้ เขาว่า อันอีอานี่ บุญเปิ้นมาตึกนี้แล้ว อีเนาะ เจ้า เจ้า อย่างเนี้ย อย่างทำหื้อเปิ้นแล้ว อีเนาะ เจ้า ใจ๋ อีเนาะ อ่ะ สาธุนะ ขอบคุณอีแม่เด้อ เป๋นก๋ำลังใจ๋หื้ออีแม่และครอบครัวผู้เสียชีวิตตวย แล้วก็เป๋นก๋ำลัง ฉันตวย เจ้า สาธุเจ้า อ้าว เจริญปอนแม่จันทร์ศรี เจ้า สาธุ ลูกเข้ามา แม่ตื่นมาได้ฟังตุ๊ลุอยู่เน่อ ตื่นเดี๋ยวนี้ก้านี่ ตื่นตั้งแต่แรกเปิดรายการแล้วก้า เสียงอยู่ในองค์อยู่แล้วอะ ออบแอบ ออบแอบ ใส่ร้าย ใส่ร้ายกั๋นนั่นแหละ ออบแอบ ออบแอบนะ กบเขียดอยู่ในองค์เนี่ย ออบแอบ ออบแอบ อยู่ในมุ้งเนี่ยก้า แล้วฝนตกก่อปุ้นอะ บ่ตกเจ้า แต่คืนเพ่นี่ ปึ้ง ตึ้งๆ ทีแรกจะนอนหน้าอันลานตังหน้าบ้านเปิ้นนี่ ไปนอนได้ ลมปิ้วเต้นปิ๋วไปปิ๋วไปน่ะ ก็หลักเข้ามาในเพ่กะ ดียังมีตี้พักดี เนาะ น่ะ บุญน่ะ เอ๊ะ บุญคนนี่ผ่อบ่หันได้นะ มาพักตี้ปลอดภัย สาธุนะแม่นะ อี่แม่เสียขนาดไปธรรมะ วันค่ำแต่ว่า มา โอ้ บ่ค่ำ ธรรมะจ๋นปอเพลียกะ นั่งฟังอยู่ มันฮ้อนน่ะ เออ สาธุ เอ้า ปั๋นคนอื่นนะ บ๊ายบาย เจ้า สาธุ สาธุ แม่ยายพรมาท่านี่นี่นะ ยายพรนี่ช่วงใดก็มา คนอื่นเปิ้นยังบ่มา เอ๊ะ ยายพรนี่กดโทรศัพท์แม่นแต๊นะ โอ้ ไม่ไหวแล้ว เนี่ย กดแม่นแหละเปิ้นหมดอะ เก่งแต๊ บางคนจ่มกดปอมือแป๊บยังบ่ติด อาจ๋ารย์ตั๊ดยายพรติดติ๊กๆ แล้วอะ บ่ลางใส่สตางค์กั๋นไกวะ บ่ได้ใส่ ยายพรนี่เอาตังค์ไหนมาใส่อะ ยายพรจะแม่เลี้ยงเนาะ เจ้า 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 กดเก่ง กดเก่ง ขอบคุณแม่ยายพรนะ น่าคิดถึงคุณ คุณของหลายๆ ก็ โอ้ ขอบคุณก็มีบุญคุณด้วยเปิ้นเก่ากั๋นนี่ ฮะ โอ้ คนนี้จ้า โอ้ ขอบคุณ ขอบคุณนะยายพร เอาละ จ้า จะฮับสายอื่นปั๋นกั๋น คนน้อย คนน้อยไป คนลำปางก็บุญมานี่ ขยุก ขยุกนี่ แม่วินนี่ แม่วินนาจารานี่ แม่วินบุญเลิง บุญไปเลิง พระอาจ๋ารย์ โจคดีเนาะ พระอาจ๋ารย์ เออ โจคดี โต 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 ถ้ามานอนในกระท่อมน้อยๆ ก็ปิ๋วเลยกะนี่ จบข่าวเลย ตะคืน ฝนแฮง ลมแฮงอี้แหม ตึ้ง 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 ฝนก็ตก บ่ฮู้กี่หานะ บะ บะนะ หลับตวย ดีอะ ดีอะ โจคดีตลอดตางเลยพระอาจ๋ารย์ โอ้ นั่นแหละ โจคดีตลอดตางละเนาะ โจคดี โจคดี คนอยู่ตางบ้านก็โจคดีเน่อ ผ่อผักละดีๆ เน่อ เจ้า ฝนตกก็หดน้ำเข้าผักละพ่องเน่อ สาธุ แล้งพระอาจ๋ารย์ สาธุ ฝนตกแน่ว่านะ เออ ละ ละ เออ โอเค โอเค ฝนตก เอา ฮับสาย แหมสายก่อน แม่สุดแก้ว ตกไปนึ่งรอบละ เอ้า เจ้า มาแล้ว เอ้า บ่ได้ยินเสียงเมินอู้เมินเมินวันนี้ เจ้า กราบไหว้สาเน่อ ท่านมหาเจ้า บ่าเดี่ยวนี้มีปากตางเจริญนี่อยู่กาเจ้า โอ้ ไปได้ไปปากตางกับเปิ้นหยัง อยู่นครพนมตั้งแต่วันตี้ 1 แล้ว โอ้ ตั้งแต่ตี้โทรวันนั้นน่ะ มีปากนครพนมปู้นอยู่กาเจ้า ใจ้ก้า ใจ้ก้า เจ้า โอ้ เดินปู้นน่ะก้า มีอนุโมทนาบุญโดยท่านพระครูตะวาโดยเด้อเจ้าเด้อ เจ้าแม่ เจ้า เป๋นว่ามีนครพนมกาท่านพระมหาเจ้า เจ้า นครพนมเพ่ แม่สุแก้ว ศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ฟังคลื่น 98.75 วัดห้วยตองสัก ชัดเจนดีเน่อเจ้าเด้อ ท่านพระมหาเจ้า สาธุ เราจะขึ้นมาใส่ เออ ประมาณมิถุนาอี้แม่ เจ้า สาธุเน่อ กราบไหว้สาเน่อเจ้าเน่อ จะไปเดินเก็บตังค์ปู้นน่ะ เก็บตังค์แถวเมืองลี้ละปูนขึ้นมา เจริญปอนแม่ศรีไล บ้านปาง ป่าลานเจ้า บ้านป่าลานกา ป่าลาน ดอยสะเก็ดเจ้า ฮะ เออ ป่าลาน ป่าลาน เจ้า ท่านพระครูแถวไหนล่ะเจ้า แถวนครพนมน่ะ โอ้ ไก๋เนาะ บ่าเดี่ยวมันจะไป เจ้า เข้าจังหวัดสกลนครแหม 50 กว่าโลแม่ โอ้ เดินน่ะเจ้า เดินไง โอ้ บุญแต๊ รักษาตั๋วมั่งเน่อเจ้า เจ้าแม่ มันฮ้อนเกินเจ้า นี่ก็ยังแควนเก่านะแม่ ฮ้อน แต่มันมีฝนนะ แต่ว่าฝนตกสองรอบ มีฝนตกตวยเจ้า เจ้าแม่ เจ้า ดีว่าเดินมาผ่านเส้นตางตี้มันมีฝนนะ เจ้า สาธุเจ้า สาธุแม่ เจ้า เจริญปอนแม่สำริด ปี้น้องเมืองน่าน ปี้น้องนาเหลียง อัน อาจ๋ารย์ อันนี้อยู่ไหนเจ้า นครพนม อ๋อ ไปไก๋แต๊เนาะ อยู่ดีมีสุขเน่อ อันนั้น แม่ฟัง โอ้ แม่ก็กึ๊ดเถิงแต๊ละ ไปไก๋แต๊ไก๋ว่า เดี๋ยวก็จะไปเมืองน่านเน่อ เจ้า สาธุ สาธุ เดือนนี้แล้วจะไปเดินเมืองน่านสัก 10 วันก่อน เจริญปอน ป้อหนานประเสริฐนาน้อย ไหว้สาครับ ตุ๊ลุงครับ ติดต๋ามฟังเน่อ ตั้งแต่ต้นมาแล้วครับ ก็ฟังถูก เทศน์ตรงนี้สาระประโยชน์ดีครับ ไปม่วนไปอันว่า อันเสียงแคนสว่างต๋าสงสัย เฮาฟังไปมันก็มีความคิดความอ่าน มีความฉลาดน้อยก็เอาไป ตี้ลูกไปน่ะ ไปเถิงปู๊นละ มีสุขครับเน่อ จะได้เป๋นนะครับ สาธุ ป้อ สมศักดิ์ลูกเจริญต่อไป จะได้มีคนเจ็บคนต๋ายคนฮักผม จะได้เจ็บได้เป๋นเน่อ พระเจ้าสมศักดิ์ เป๋นหลวงปู่หลวงไสแก่พ่อต่อไปครับ ลูกอาจ๋ารย์ครับ สาธุ ขอบคุณป้อ กำปอนนี่ป้อ กำดีๆ ตรงนั้น เจริญปอนแม่พวงพกา โอ้ อี่แม่หายไปเมินเนี่ย ไหว้สาเจ้าแล้วนะ มาหายรู้นอนฟังตลอดอะ ฟังเนี่ยตลอด แต่แม่บ่โทรไปได้ นอนฟังบ่โทรก็หายนั่นแหละกะ ตั้งแต่บ่ได้ยิน เอ๊ะ ตั้งแต่บ่ได้ยินก็หายนั่นแหละกะ โทรตลอด ฟังตลอดนะเจ้า ขอบคุณอี่แม่เน่อ แล้วก็จะไปแอ่วหานะ มา หื้อต้านเป๋นก๋ำลังใจ๋หื้อต้านเจ้า แม่เป๋นก๋ำลังใจ๋หื้อต้านเน่อ เจ้า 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 เดินทางด้วยความปลอดภัยนะเจ้า เจ้า อี่แม่อยู่บ้านก็จะไปลึกเน่อ อยู่หื้อดี อยู่หื้อปลอดภัยนะ เจ้า ฮะ เจ้า สาธุเจ้า ช่วงนี้ลมฝนนักก่อบ้านเฮาอะ บ่มีเจ้า มันผ่านไปผ่านมา บ่ได้ฮ้อง ฟ้าฮ้อง โอ้ ฮ้องก๋ายไปก๋ายมาน่ะ ตังเพนี่ฮ้องแล้วก็ตกเลยไอ้แม่ กะใค่อัน บอกเขาเปิ้นมา อัน บอกเขาเตวดามาตังละปูนพ่องนี้เนาะ อี่แม่ซื้อกบปอยอะ อันจ๊ะ เออ กบเรียกฝนบนฟ้าน่ะ เปิ้นว่านะ ไอ้แม่ ประมาณ ยัง ตั๋วเดียว ฮะ ซื้อกี่ตั๋ว โอ้ ต้องเป๋นปู๊นน่ะ หลายกิโลอะ โอ้ ถามว่าฝนเอ๋ย ทำไมจึงตกนี่อะ ตอบว่า อ๋อ ฝนตกเพราะกบมันร้องเรียกฝนบนฟ้าเนี่ย อบ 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 อบอะ เจ้า เจ้า ว่าต้องไปตลาดก่อนนะ บ้านเฮาตรงนี้มันมีขาย ฮะ บ่ต้องไปแผ่นางแมวนางเมืออย่างอะ ปล่อยกบเลย หื้อกบมันไปฮ้องฝนบนฟ้า เจ้า เจ้า สาธุ ขอบคุณอี่แม่นะ เจ้า กราบไหว้สานะเจ้า เออ อ้าว สายนี้อู้เมินหน้อย เปิ้นโทรมาเมินละ อี่แม่เฮานี่ แม่พวงพกาเนาะ โอ้ ใผพ่องโทรมา บ่ได้ฮับสาย อ๋อ มีแม่นวลยอดคำปันนะ อ๋อ แม่นวลบ่ตันฮับสักกำตะกี้ เอ้า ศรัทธาญาติโยม ชั่วโมงนี้ปอก่อนบ่ 03 นาฬิกา 57 นาทีแล้ว ชั่วโมงนี้พักก่อนเนอะ พักก่อนเลย ก็เดี๋ยวชั่วโมงหลังค่อยโทรมา ชั่วโมงนี้ขออนุญาตพักเลยนะ ศรัทธา ห้ามโทร พอแล้ว หื้อโทรยังบ่โทร พอแล้วก่อน ก็เดี๋ยวค่อยโทรใหม่เนาะ เดี๋ยวโทรได้อยู่เนาะ ยังมีแหม 1 ชั่วโมงตี้จะนั่งอยู่ตวยกั๋นเนี่ย หลับไปตวยกั๋นก็ได้นะ ศรัทธาบางท่านบางคน บางท่านบางคนก็ เอ้า ศรัทธาเนอะ ขออนุญาตเปิดสปอตของอันนี้ครับ ทำบุญสุนทานต่อ อ๋อ พ่างโทรเตื้อก็ยังโทรมาอยู่แน่ อี่แม่เนี่ย เอ๊ะ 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 บอกพ่างโทรเตื้อ เอ๊ะ ลึกนี่ฮะ เออ แป๊บหมดจ้ะแม่ ออกมาเสียแป๊บเนี่ย อ๋อ เออ เออ ได้ยินใช่ครับ ว่า เจ้า เจ้าแม่ หลับดีเนาะ ตะคืนฝนตก ก็ถ้าเราฝนตกหนาวไปเลยล่ะ ตะคืนนี้น่ะ เปิดแอร์ ตึ้ง ตึ้ง ตึ้งหลายรอบอะ ตกสองสามรอบ ตกนักๆ ตึ้งนั่นหอ โอ้ ตังเฮ้ฝนตก ฝนดีฝนงามอะ ยังมาตกตังเฮ้พ่องอะ ตังเฮ้มาตกเลยนะ โต้ นี่ถ้าเป๋นอันบ้านร้างหลังน้อยๆ ก็เปียะหมดอะ ตะคืนนี้นะ เป๋นว่าบ้านหลังใหญ่บ่เล็กบ่เล่น ตะ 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 เออ ฟ้า ฝนฟ้า บุญเนาะ เตบุญ เตวดา เออ เปิ้นก็จั่งเยียะหื้อเหียน่ะ เหมือนกับว่าไปนอนปุ้นจะได้ปลอดภัยเองน่ะ เออ เต อันเดินทาง อันธรรมยาตราก็มีบุญคุ้มครอง เนี่ย บุญคุ้มครองเนี่ย บุญตังหน้าใผผ่อบ่หันนะ มันจะมีความฮู้สึกอันน่ะ ปาไปน่ะ ตะวาจะพักหั้น โอ้ พัก จะพักหั้น พัก โอ้ สุดท้ายมาฉุกละหุกมาได้พักนี่ดู แน่ เปิ้นบอกหื้อมาพักนี่ เอี้ยเนาะ เปิ้นจะว่าเนาะ เออ ละเป๋นหน้าบุญ เป๋นโตนบุญตวย ฮะ โอ้ ก็แม่ว่าเป๋นโตนบุญนะเนี่ย โอ้ โอ้ สาธุ ขอบคุณ ขอบคุณ เจ้า โตนบุญ อ้าว หาเงินหื้อโรงเรียน เนี่ย บ่มีไหน แม่ว่านะ เออ นะ น่ะ น่ะ มีคนลึกคนเดียวเองอะ บ่ลึก แม่ว่า บ่ลึก แม่ว่า โอ้ เออ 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 เปิ้นอันประดับ อันทะลูก ตุ๊ลูกปฏิบัติดี ปฏิบัติชอบแล้ว แม่ว่านะ เจ้าแม่ แม่สนับสนุนนะ เจ้า เอ้า สาธุ ขอบคุณนี่แม่นะ เอ้า เดี๋ยวจะพักก่อนนะ เจ้า เจ้า อ้าว พักชั่วโมงนี้ก่อน เดี๋ยวชั่วโมงหลังเจอกั๋น เดินทางตลอดปลอดภัยเด้อ เจ้า สาธุ สาธุ เอ้า ศรัทธาอี่ป้ออี่แม่ตังหลาย ใผตี้ยังบ่ได้โทรเตี้ย รอไปแหม 40 นาทีเน่อ ก็เดี๋ยวเฮาเจอกั๋นปุ้น ต๋อนตี้ท้ายๆ ชั่วโมง เดี๋ยวจะเปิดโอกาสหื้อได้โทรมาแหมรอบ ช่วงนี้ขออนุญาตได้ฟังสปอตโฆษณาของ สปอตของงานบุญเนาะ พุทธมณฑลจังหวัดเจียงใหม่เน่อ ทานต่อสรรเพิ่มพูน เอื้อเฟื้อเจื้อจุน ร่วมบุญร่วมใจศรัทธา รวมใจหญิงชาย ทำบุญทอดกฐินผ้าป่า วัดคันอ้นนั่นนา ศรัทธาร่วมสามัคคี พี่น้องพระสิงห์ในแดนสถาน ล้านนา เจริญสุข ศรัทธาสาธุชนพุทธบริษัททุกท่าน วัดพันอ้น ขอเชิญทุกท่าน รวมใจเป็นหนึ่งเดียว เพื่อทำบุญทอดผ้าป่าสามัคคี ร่วมกันสร้างพุทธมณฑลจังหวัดเชียงใหม่ ตั้งอยู่ที่บ้านโทกเสือ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ในเนื้อที่ 190 ไร่ กำหนดทอดผ้าป่าสามัคคี ในวันพุธที่ 12 มิถุนายน 2567 เวลา 14 นาฬิกา ณ ศาลาอเนกประสงค์ อมรธรรมทัศน์ศรัทธาอุปถัมภ์ โดยวัดพันอ้นรับเป็นเจ้าภาพ สร้างอาคารสองหลังคือ หนึ่ง อาคารสำนักงานพุทธมณฑลจังหวัดเชียงใหม่ ขนาดกว้าง 12 เมตร ยาว 16 เมตร สอง อาคารหอประชุมคณะสงฆ์จังหวัดเชียงใหม่ ขนาดกว้าง 12 เมตร ยาว 28 เมตร ใช้งบในการก่อสร้างจำนวน 5,187,000 969 บาท กำหนดสร้างให้แล้วเสร็จในวันที่ 6 กันยายน 2567 นี้ จึงเจริญพร ขอเชิญศรัทธาสาธุชนทุกท่าน ร่วมกันทำบุญคนละเล็กคนละน้อย เพื่อให้อาคารทั้งสองหลังนี้ แล้วเสร็จตามเวลาที่กำหนด ขออนุโมทนาสาธุการ ในกุศลเจตนาของทุกๆ ท่าน ไว้ ณ โอกาสนี้ ขอเจริญพร สาธุชนทั่วไทยเข้ามา ทำบุญร่วมทอดผ้าป่า เชิญมาที่วัด อ้าว ศรัทธาอี่ป้ออี่แม่ตังหลายเน่อ เป๋นสปอตตี้ครูบาอาจ๋ารย์เปิ้นฝากไว้มา ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ศรัทธาญาติโยมตังหลาย เข้าสู่ชั่วโมงตี้สอง ธรรมะสวัสดี สวัสดีกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน บางห้องก็ก่ำลังตื่นมา ปะเว่อปะว่า โอ้ เจ๊าแล้วกา แจ้งแล้วลอ นี่ มหาสมชาติมาแล้วยัง มาแล้ว มานั่งท่าแต่เจ๊าแล้วเน่อ นะ อู้จ๋ากั๋นไป 1 ชั่วโมงแล้ว คนตี้ตื่นตันก็บ่เป๋นหยัง บ่ต้องกลับไปตื่นแหมใหม่นะ เออ ตื่นบ่าเดี่ยวนี้ก็อู้กั๋นบ่าเดี่ยวนี้เน่อ ตื่นบ่าเดี่ยวนี้ก็อู้กั๋นบ่าเดี่ยวนี้ ศรัทธาอี่ป้ออี่แม่ตังหลาย ค่ำคืนตี้ผ่านมาตะวันก่อนเนาะ ได้อู้จ๋ากั๋นไปเถิงกิจก๋านงานบุญ งานบุญ บุญด่วนทันใจ๋ ตี้อาตมาเดินทางมาแล้วก็ได้พบปะกับศรัทธาญาติโยมตี้เป๋นสะพานบุญ แจ้งหื้อทราบว่า แจ้งหื้อทราบว่าตี้วัด วัดป่าสวนธรรม วัดป่าสวนธรรมส่องใจ๋ ตำบลนาแต้ อำเภอคำตากล้า จังหวัดนครพนม จะมีก๋านอันเทพื้นศาลาก๋านประเรียน อาคารอเนกประสงค์ และพื้นโรงครัว เปิ้นส่งภาพมาหื้อผ่อ อู้ ศรัทธา เปิ้นสร้างศาลาก๋านประเรียน หลังกว้างหลังใหญ่ เปิ้นสร้างกว้าง สร้างมุงหลังคาหยังเรียบร้อยหมดละ แต่ว่ายังบ่ได้เทปูนหื้อเรียบร้อยกำเตื้อเนาะ เทปูนหื้อเรียบร้อยกำเตื้อ ปูนทั้งหมดมีอยู่ทั้งหมด 50 ล็อก ศรัทธา ล็อกนึ่งนี้จะใจ๊ปูนห้าแก่น ห้าแก่น ใจ๊ปูนห้าแก่น 50 ล็อก ห้าห้า ห้าห้า 40 55 25 55 25 ก็เท่ากับว่าใจ๊ปูนอยู่ 200 กว่าเนาะ 225 กะ แม่นก็แม่น เปิ้นพระภิกษุสามเณรตี้อยู่หั้น แล้วก็ศรัทธาญาติโยมเปิ้นจ้วยกั๋น ศรัทธา จ้วยกั๋นเท จ้วยกั๋นเยียะ กำน้อยกำน้อยไป มีปูนมาก็เยียะกั๋น มีปูนมาก็เยียะกั๋น ไปหันแล้ว เปิ้นส่งภาพมาหื้อผ่อแล้ว หันแล้วก็ อู้ เป๋นบุญใหญ่ลูนี่ ถ้าเฮาได้มีโอกาสฮ่วมบุญตวยเปิ้นก็คงเป๋นบุญ บุญตี้จะได้สร้างศาลาไว้บนสวรรค์หื้อกับตั๋วเก่าในปายหน้าปู้นน่ะ ก็เลยได้บอกคุณโยมตี้เปิ้นมาแจ้งหื้อ แจ้งข่าวบุญนี้หื้อทราบว่า อันเดี๋ยวอาตมาจะร่วมสมทบเน่อ ร่วมสมทบไป เอาอย่างอี้ก็แล้วกั๋น ขอสัก 100 แก่น มีเป้าหมายไว้ก่อน เอา 100 แก่น บอกเปิ้นอย่างอี้นะ เอา 100 แก่นนะ ก็ตกแก่นบ่าเดี่ยวนี้คำนวณผ่อแล้วนะ แก่นนึ่งก็ตกอยู่ตี้ประมาณว่า 150 เนี่ย ศรัทธา บาง มันก็ขึ้นลงเนาะ ราคาปูนเนี่ย แต่เอาประมาณก๋านว่า 150 ต่อหนึ่งลูก 150 ต่อแก่น ใผจะเอาสองแก่น สองแก่นก็ลดหื้อไปเลย 300 300 สองแก่นได้ 300 ต๋าอัน ถ้าแก่นเดียว 150 สองแก่นก็ 300 ก็อันจ๋ารย์มันก็ไปลดอะหยังเหาะ ลดจื้อ ลดนี่เหรอ ลดอันนี้นะกำ อันแก่นเดียวอะ แก่นเดียว 150 อะ อันนี้สองแก่นก่อน สองแก่นก่อนอะ 300 ฟังไปฟังมา งง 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 อาจ๋ารย์ เออ อี่แม่เอาสัก 10 แก่นเปาะ เอล่ะ เนาะ ใผจะร่วมบุญ อาตมาจะอัน จะรวบรวมหื้อได้ครบเนาะ ได้ครบ 100 แก่นแล้วก็จะปิดรับสมัครเนาะ ศรัทธา 100 แก่นก็ปิดรับสมัคร ค่อยว่ากั๋นเรื่องอื่นเนาะ สำหรับเรื่องนี้นั้น อาตมามีก๋ำหนดเงื่อนอยู่สองอย่าง นึ่ง เถิง 100 แก่นปิดรับสมัคร โอนตังค์หื้อเปิ้นเรียบร้อย จบข่าวเลย จะไปตานหื้อเปิ้นเรียบร้อยแล้วก็จบข่าว แล้วก็อัน เดี๋ยวก่อน อย่างก็ แหมอย่างก็คือวันตี้ 30 เนาะ ศรัทธา วันตี้ 30 วันตี้ 30 อันเดือนนี้ ถ้า ถ้าศรัทธาญาติโยม โอ้ อี่แม่ใค่ฮอมแต่บ่มีตังค์ แต่ก็เดี๋ยวก่อนเน่อ จะหื้อลูกหลานโอน ก็หื้อโอกาสศรัทธาเถิงวันตี้ 30 เนาะ มีสองอย่าง ถ้าได้ครบแล้วก็จบข่าว ถ้ายังขาดอยู่ก็เถิงวันตี้ 30 เถิงวันตี้ 30 ได้ครบ ได้ครบ จบข่าวเหมือนกั๋น ก็คือถ้าได้บ่ครบ อาตมาก็จะเป๋นส่วนเติมหมู่นั้นไป ถือว่าครบเนาะ แล้วอีกอย่างนึ่ง บ่าเดี่ยวนี้นะ กึ๊ดไปกึ๊ดมานี่ จะเดินผ่านสกลนครอยู่นี่ จะเดินผ่านสกลนคร บ้านวัด วัดสวนป่า วัดป่าสวนธรรมะ สวนธรรม สวนธรรมส่องใจนี่ ตำบลนาแต้ อำเภอคำตะกร้า จังหวัดสกลนคร ก็น่าจะอยู่บ่ไก๋ น่าจะอยู่วัดป่าสวนธรรมส่องใจเนี่ย น่าจะอยู่บ่ไก๋ ก็กะว่าถ้าเดินทางผ่านไปดีบ่ดีก็อาจจะไปถวายเปิ้นหั้นเหียเป๋นน้ำแล้วเนาะ แล้วจากนั้นก็จะรวบรวมไปเรื่อยๆ ถ้าครบก็จะแจ้งบอกหื้อศรัทธาทราบ อย่างอี้ก็จะเป๋นไปได้ วัดป่า วัดป่าสวนธรรม ป่าสวนธรรม สวนธรรมส่องใจ นาแต้นะ นาแต้ วัดป่าสวนธรรมส่องใจอาจยังไม่เปิดเมื่อคุณมาถึง เออ ไปเตี้ยนี่ผ่อมได้โลอีหล้านี่ 138 กิโลเมตรว่ะ ศรัทธา ถ้าจากนี่ไปนะ เออ ถ้าขับรถก็บ่ไก๋ก่ะ แต่ถ้าเดินเนี่ย 4-5 วันน่ะ 5 วันว่ะน่ะ วัดป่าสวนธรรมส่องใจว่ะ เออ 5 วันปู้นน่ะ สกลนคร โอ้ ไปต๋ามตางหลวงเรื่อยๆ น่ะ ศรัทธา ไปต๋ามตางหลวงเรื่อยๆ ไป ไปต๋ามตางหลวงเรื่อยๆ ตางสายใหญ่โลดนี่ ตางจะไปตางอัน ตางไปจะไปตางหนองคายโลดนี่ เออ ตางสายใหญ่ไปเลย เออ ตางจะไปตางหนองคาย โอ้ มีโอกาสได้แวะเน่อ ศรัทธา มีโอกาสได้แวะ ก็กึ๊ดว่าเมื่อไปเถิงแล้วอาตมา ถ้าแวะไปก็จะลวดถวายเปิ้นเลยนะ อาจจะไปจ้วยเปิ้นเทปื้นหื้อสักวันบ่ฮู้ ผ่อก่อน เออ เอาบุญนะ บุญอย่างอี้ หาโอกาสได้ยากเหมือนกั๋นนะ โอ้ ผ่านหนองหานไปกั๋นนี่ หนองบ่เล็กบ่เล่นแล้วว่าหนองอะหยัง เออ วัดป่าสวนธรรมส่องใจ โอ้ อันจากหั้นไป จากแยกหั้นไปไก๋อันละโลดนี่ ฮะ เออ โอ้ ก็สรุปรวมความแล้วก็คือ ถ้าใผจะร่วมบุญตวยเน่อ อี่ป้ออี่แม่ตังหลาย ก็สามารถร่วมบุญตวยกั๋นได้เนาะ ร่วมบุญตวยกั๋นได้ อาตมาภาพก็จะเป๋นสะพานบุญหื้อศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ได้มีโอกาสสั่งสมบุญ อันนี้หันว่ามันเป๋นประโยชน์นะ ศรัทธา เปิ้นสร้างศาลาก๋านเปรียญ สร้างอาคารอเนกประสงค์ แล้วก็สร้างอันห้องครัว เปิ้นจะเททีเดียวกั๋นไปเลย เปิ้นบ่าเดี่ยวหลังคาเปิ้นเสร็จเรียบร้อยละ เพียงแต่ว่าเหลือส่วนของ ส่วนตี้เป๋นปื้น ถ้าทำปื้นทำอย่างเรียบร้อยก็จะนี้ คงจะมีโอกาสได้ไปเถิงสถานตี้แห่งนี้ แล้วก็ได้ถ่ายภาพมาหื้อศรัทธาญาติโยมผ่อ แล้วดีบ่ดีก็จะไปจัดรายก๋านปู้นเลย สรุปข่าววันนั้น ใผจะฮ้ายฮอมเต้าใดก็ว่ากั๋นมา ต๋อนนี้มีหลายท่านหลายคนแล้วเนาะ แต่คืนนี้กาด แต่คืนนี้ได้ 10 กว่าแก่นแล้ว 10 กว่าแก่น 10 กว่าแก่น 10 กว่าแก่น วันนี้ศรัทธาญาติโยมตี้ฮับฟังใหม่ อาจ๋ารย์เปิ้นเยียะตี้ไหน เยียะตี้จังหวัดสกลนครเน่อ วัดป่าสวนธรรมส่องใจ๋ ต๋ำบลนาแต้ อำเภอคำตากล้า จังหวัดสกลนคร ศรัทธา สกลนคร หนองหาน สกลนครน่ะ เออ เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ใผจะร่วมบุญตวย ก็ร่วมบุญตวยอาตมาได้ บ่มีใผร่วมบุญก็จะเอาบุญคนเดียวนะ จะบอกหื้อ เอาบุญคนเดียวก็สตางค์ศรัทธานั่นน่ะ ศรัทธาถวายหั้นนี่นี่มา อันนี้เดินธุดงค์มาก็ศรัทธาก็ถวายตลอดทาง ก็โอนไว้ในบัญชีหั้นก่อน ก็เดี๋ยวไปเถิง ตี้วัดบรรพตสถิต ถวายผ้าป่าเป๋นตี้เรียบร้อยกา ก็จะได้มอบหื้อกับโรงเรียนต่อไป จะเอารวมๆ เป๋นก้อนไว้ก่อนนะ จากนั้นก็ค่อยมอบหื้อกับโรงเรียน ในส่วนตี้ศรัทธาญาติโยมเปิ้นถวายตลอดรายทางตี้อาตมาเดินมา ส่วนตี้เปิ้นโอนเข้าโรงเรียน อันนั้นก็ถือว่าสำเร็จเสร็จสิ้น เสร็จสำเร็จประโยชน์ไปแล้ว โอนไปตี้โรงเรียนเรียบร้อย ตางโรงเรียนก็จะออกใบอนุโมทนาหื้อต่อไปเนาะ โครงการนี้เป๋นโครงการตี้อาตมาทำต่อเนื่องเนาะ ศรัทธา โครงการธรรมยาตราเพื่อการศึกษานี้ ทำต่อเนื่องมาเป๋นปี๋ตี้สี่ เป๋นปี๋ตี้สี่ แต่เป๋นครั้งตี้ห้าตี้ได้จ้วยเหลือของเรื่องของก๋านศึกษาโรงเรียนขนาดเล็กแห่งนี้ ห้าเทอมมาแล้ว 5 ปี๋มาแล้วตี้อาตมาได้เป๋นภาระธุระในก๋านจ่ายก้าจ้างครูอัตราจ้างนะ ปี๋นึ่งจ้างอยู่สามคนตี้บอกศรัทธาไป สามคนนี้คนนึ่งตกอยู่ 84,000 สามคน 84,000 ต่อปี๋นะ แล้วก็ 84,000 ต่อปี๋ก็คูณสามเข้าไปเนาะ ศรัทธา 84,000 คนละ 84,000 บ่าก่อนนี้จ้างเปิ้นอยู่ตี้อัน 6,000 เนาะ หกสิบสอง เจ็ดสิบสอง 72,000 บ่าเดี่ยวนี้หื้อเปิ้นเป๋น 7,000 หื้อเปิ้นเป๋น 7,000 เพราะค่าใจ๊จ่ายอะหยังต่างๆ มันก็สูง ศรัทธา เท่ากับว่า 84,000 84,000 คูณสามนะ คูณสามก็เท่ากับ 252,000 สองห้าสอง สองห้าสอง 252,000 บาท อันนี้คือจะต้องหาจ้วยโรงเรียนหื้อได้ ก็ทุกปี๋ก็ได้ฮับบุญจากศรัทธาญาติโยมตังหลายตี้ฟังรายก๋านส่วนใหญ่นี่แหละ ศรัทธาตี้ฟังรายก๋านตางวิทยุตี้อาตมาจัด และศรัทธาตี้เปิ้นได้ทราบข่าวนี้จากตางสื่อต่างๆ ตางเฟซบุ๊กก็ดี ตางไลน์ก็ดี ตางยูทูบก็ดี เปิ้นโอนปัจจัยหื้อฮอมมา ก็กุ้มไปเป๋นปี๋ๆ ศรัทธา ก็เหมือนงบประมาณรัฐบาลนั่นแหละเนาะ หาหื้อได้เป๋นปี๋ๆ จะหื้อหาหื้อได้กุ้ม 10 ปี๋นี่ก็คงยาก บารมีธรรมมันบ่เถิง เดินปี๋นึ่งก็ได้บ่เต้าใดอะ ศรัทธา อาศัยทำกิจกรรม อย่างปี๋ตี้แล้วก็ทำกิจกรรมหล่อเตียนนะ ครูบาอาจ๋ารย์เปิ้นก็จ้วยตวย หล่อเตียนก็ได้ปัจจัยอยู่ 200,000 ป๋าย ก็กุ้มกับปี๋แล้วนะ ปี๋ใดปี๋นั้นนะ โอ้ ทันแล้ว 200,000 ป๋ายแล้วอาจ๋ารย์ โอ้ ก็มันหมดแล้วอะ ปี๋นึ่งมันใจ๊ 250,000 กับ 2,000 ก่อนนะ ศรัทธา มันจะไปเหลืออย่างใด ปี๋แล้วก็หื้อเปิ้น 250,000 น่ะ ปี๋นี้ก็ต้องทำทุกปี๋ ศรัทธา อาตมาก็มีเวลาส่วนตั๋วเนาะ อันนี้ก็ถือว่าเป๋นส่วนตั๋ว เป๋นกิจกรรมตี้บ่ได้เป๋นของเครือข่ายคลื่นสีขาว แต่ได้รับการอุปถัมภ์จากเครือข่ายคลื่นสีขาวมาโดยตลอดตั้งแต่ปี๋แรกมาละ ทำไมว่าบ่ใจ้กิจกรรมของเครือข่ายคลื่นสีขาว ก็คือถ้าคลื่นสีขาวต้องประชุมกั๋นก่อนนะ ประชุมคณะทำงาน ประชุมหลวงปู่หลวงป้อหลวงอาหลวงอาว ว่าจะอย่างอั้นอย่างอี้ ซึ่งอาตมาบ่กล้าจะนำเรื่องนี้ไปรบกวนครูบาอาจ๋ารย์ ก็จะออกเดินทางธุดงค์อย่างเอี้ยทุกปี๋ทุกปี๋ ส่วนอย่างตี้นึ่งก็เพื่อจะเดิน เรียกว่าสมาทานธุดงควัตรปฏิบัติธรรมเป๋นส่วนตั๋ว อย่างตี้สองก็ ก๋านเดินของเฮา สั่งสมปุญญาบารมี ศรัทธาญาติโยม เปิ้นได้เจอตลอดทาง เปิ้นก็ได้ร่วมบุญร่วมกุศล ได้เป๋นสะพานบุญหื้อเปิ้น อย่างตี้สามนั้นก็เป๋นก๋านเผยแผ่พระพุทธศาสนา พระธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ไปตี้ไหนเปิ้นนิมนต์เตสน์นิมนต์สอน เปิ้นสนทนาธรรมตวย ก็ได้สนทนาธรรมตวยเปิ้น อย่างตะคืนนี้มีคุณโยมตี้อยู่ใก้ๆ เนี่ย บ้านมั่วอี้นะ ตำบลบ้านมั่วเนี่ย เปิ้นมาหา เปิ้นมาหาก็ได้สนทนาธรรมกั๋น เป๋น 2 ชั่วโมง โอ้ เป๋นฝนเป๋นลม อันตราย เปิ้นก็กลับไป อันนี้ก็ถือว่า โอ้ มีโอกาสได้มาปบปะคนตี้เฮาบ่เกยปบปะกำเตื้อ คนตี้เกยมีวาสนาต่อกั๋น เปิ้นเรียกว่าก๋านปบปะกั๋นนี่บ่ใจ้เรื่องง่าย ถ้าบ่มีวาสนาบ่จะได้ปะกั๋น ศรัทธา ตะคืนก็ถือว่าเป๋นคนตี้มีวาสนาร่วมกั๋นปะกั๋น ตะวาเปิ้นติดต๋ามมา มาดูแล เอาน้ำเอาท่ามาหื้อ กว่าอาตมาบ่มีน้ำสงฆ์ น้ำอาบ ก็บอกว่า โอ้ มีแล้วเนาะ เปิ้นมีโอ่งใหญ่ๆ อยู่ตังลุ่มนี่ ก็ส่งน้ำในโอ่งเปิ้นนะ เรียบร้อยไป ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็เท่ากับว่าภัย ช่วงตี้อาตมาได้เดินธุดงค์ธรรมยาตรานี้ ไปเจออะหยังตี้มันเป๋นประโยชน์ตี้จะจ้วยทำบุญได้ อาตมาก็จะบำเพ็ญตานบารมีของตั๋วเก่าไป ศรัทธาญาติโยมใผจะร่วมด้วยจ้วยกั๋นไปก็แล้วแต่ศรัทธาเนาะ เอาบุญธุดงควัตรมาฝากกับศรัทธาญาติโยมตวยทุกท่านทุกคน อ่ะ วันนี้เอาสารธรรมมาแบ่งปั๋น มาอู้จ๋า มาสนทนากั๋นกับอี่ป้ออี่แม่สักเล็กน้อย ชีวิตหมู่เฮาตังหลาย วันคืนผ่านไป ผ่านไป พระพุทธองค์ทรงเตือนว่า บัดนี้ท่านตังหลายทำอะหยังอยู่ ชีวิตเป๋นของน้อย อายุเป๋นของน้อย น้อยแค่ไหน สั้นแค่ไหน สั้นแค่เพียงลมหายใจ๋เข้าออก ศรัทธา อันนั้นน่ะ ชีวิตของเฮาจริงๆ คือชีวิตตี้อยู่ตี้ลมหายใจ๋เข้าออก เวลาของคนเฮาตี้มีจริงๆ แล้ว ทุกขณะจิตตี้เฮามีจริงๆ แล้วก็คือเวลา ณ ปัจจุบันนี้เท่านั้น อดีตบ่ต้องอู้เถิงมัน มันผ่านไปแล้ว เอาคืนบ่ได้ กลับไปแก้ไขหยังบ่ได้ อนาคตจะมีใผการันตีเฮาได้พ่อง จะอยู่เถิงชั่วโมงหน้า จะอยู่เถิงเกิ่งชั่วโมงหน้า จะอยู่เถิงชั่วโมงหน้า 2 ชั่วโมงตังหน้า อยู่เถิงวันบ่ค่ำบ่แลง อยู่เถิงวันพูกบ่เจ๊า ศรัทธา บ่มีใผการันตีกับหมู่เฮาได้สักคน ชีวิตเป๋นของเปราะบาง เป๋นของน้อยเหมือนกั๋น ตึงเปิ้นตึงตั๋ว โรคอยู่ในตั๋วของเฮานี้ ใผจะฮู้พ่องว่าโรคหัวใจ๋มันจะกำเริบเมื่อใด ถ้าคนตี้เป๋นโรคหัวใจ๋ หัวใจ๋เอย หลอดเลือดเอย สะปะสะเปด ศรัทธา ตี้อยู่ตังใน กล้ามเนื้อหัวใจ๋เอย อะหยังต่างๆ ตี้เป๋นสาเหตุแห่งก๋านต๋าย ชีวิตร่างก๋ายของเฮาเป๋นตี้ประชุมแห่งโรคภัยไข้เจ็บต่างๆ อย่างตี้อู้ไปวันก่อน ศัตรูตั๋วร้ายกาจตี้สุด บ่ใจ้คนตี้ถือมีด ถือดาบ ถือหอก ถืออะหยังมา ถือปืนผาหน้าไม้มา อันนั้นบ่ใจ้น่ากั๋ว บ่น่ากั๋วเท่ากับศัตรู ศัตรูตี้มีอำนาจตี้สุดคือความแก่ ความเจ็บ ความป่วย ความม่วย ความไข้ ตี้มีอยู่ในต๋นในตั๋วของเฮา ศรัทธาอี่ป้ออี่แม่ตังหลาย แม่นกำแม่น โอ้ ใผจะไปป๊นมันน่ะ ก็มันอยู่ตวยเฮานี่น่ะ เวลามันมีแฮงขึ้นมา มันก็รังแกเฮา เวลาร่างก๋ายเฮามีแฮง เฮาก็ข่มมันไว้ โรคภัยไข้เจ็บต่างๆ มันอยู่ในตั๋วเฮานี่แล้วนะ เปิ้นบอกว่าศัตรูตั๋วร้ายก็อยู่ในก๋ายเฮานี่ มิตรภาพตี้ดีก็อยู่ในตั๋วเฮานี่นะ อยู่ในนี่หมดนะ ศัตรูตี้ร้ายกาจตี้สุดก็อยู่ในตั๋วเฮานี่ บ่ได้อยู่ตี้อื่น ศรัทธา ความเจ็บเป๋นเย็นอุ่นนี้คือศัตรูตั๋วร้ายกาจ คนในโลกใบนี้ต๋ายเพราะศัตรูตังในเนี่ย ศัตรูคือโรคภัยไข้เจ็บของตั๋วเฮาเนี่ย นักหนาปะปานนา ตี้ทำหื้อต๋ายโดยคนตังนอก โดยเหตุก๋ารณ์ต่างๆ ตังนอกนี้ มีน้อยกว่าคนตี้ต๋ายคนเดียว เพราะฉะนั้นต๋ายคนเดียวก็คือต๋ายจากโรคภัย คือศัตรูภายใน ในเมื่อชีวิตบ่แน่นอน ศรัทธาอี่ป้ออี่แม่ ชีวิตในเมื่อมันเป๋นสิ่งบ่แน่นอน คือบ่เที่ยง เป๋นทุกข์ แล้วหาอะหยังมาเป๋นตั๋วเป๋นต๋นบ่ได้ ลองมากึ๊ดเถิงผ่อ ถ้าเฮาต๋ายไปแล้ว เฮาจะไปอยู่ตี้ไหน ก็เขาเอาไปเผาเหียแล้วนะ ต๋ายเขาก็เอาไปเผา บ่เผาก็ฝัง ฝังนี้ก็คือย่อยสลายไปต๋ามธรรมชาติ จะเหลือดูกเหลือหยัง แต่สุดท้ายก็ก๋ายไปเป๋นดินอยู่ดี ย่อยสลายไปเป๋นธรรมชาติ ถ้าบ่ฝังก็เผา เผานี้ก็คือเป๋นเถ้าเป๋นถ่านไปเลย คืนก่อนไปจ้วยเปิ้นเผาศพอยู่ตี้วัดนา บ้านนาโพธิ์ เปิ้นเผาเสี้ยงเตื้อ ไฟจับพอดี ศรัทธาได้กลิ่นอ้อยๆ อยู่ เกียมครอบเกียมครัวนอนเรียบร้อยแล้ว สัปเหร่อเปิ้นมา เปิ้นไปเปิดเมรุก็ขึ้นไปผ่อได้เปิ้น ได้มรณานุสติ คนตั๋วบ่เล็กบ่เล่น เหลือเป๋นเฒ่าออกยอกน้อยเดียว ศรัทธา อันนั้นน่ะ คืนไปสู่ธรรมชาติ อะหยังเป๋นตั๋วต๋นอยู่ต๊าใด บ่ปะเนี่ย เมื่อย่อยสลายไปแล้ว สูญสลายไปแล้ว สิ่งตี้จะไปก็คือจิตวิญญาณของดวงดวงนั้นจะล่องลอยไป ต๋ามกรรมวิบากแห่งต๋น ถ้าสร้างบุญกุศลก็จะไปสู่ภพภูมิตี้ดี อย่างธรรมิกเสนาบดี ยังบ่ตันต๋ายกำเตื้อ เตวดาเอาราชรถมาเกยมารอไว้ ทุกสวรรค์ จะเอาราชรถมารอ ตั้งแต่จั๊นดาวดึงส์ จั๊นดาวดึงส์ ดุสิต นิมมานนรดีนะ หลายๆ แม้กระทั่งจั๊นพรหมก็เอามา โอ้ มารอวิญญาณของธรรมิกเสนาบดี เพราะเปิ้นสร้างสมบุญไว้นัก ตานะปารมี ศีลปารมี แล้วก็หุมฟังธรรม แม้แต่ก่อนจะต๋ายก็อยากจะฟังธรรม หื้อภิกษุสงฆ์มาสาธยายธรรม สาธยายธรรมอะหยังศรัทธา มหาสติปัฏฐานสูตร กายคตาสติ เวทนา จิต ธรรม เวทนานุปัสสติ จิตตานุปัสสติ ธัมมานุปัสสติ หื้อพระสงฆ์มาสาธยาย นะ เปิ้นสนใจ๋อันฟังธรรมแบบนั้นน่ะศรัทธา แต่หมู่เฮาตังหลายนี่ส่วนใหญ่บ่ได้ฟังธรรมแบบนั้น ฟังมหาวิบากกาอะหยังกาอะ ธรรมมหาวิบากก็บอกว่า เพราะหยังเถิงเกิดมาเป๋นมนุษย์ เพราะหยังเถิงได้มีกรรม เพราะหยังเถิงอายุสั้นปานต๋าย เพราะหยังเถิงได้หูหนวกต๋าบอด เพราะกรรมตี้เกยทำมาแต่ก่อนอย่างอั้นอย่างอี้ แต่ตี้ธรรมิกเสนาบดีนี่เปิ้นฟังมหาสติปัฏฐานสูตรเลยนะ สาธยายมหาสติปัฏฐานสูตร ฟังได้เกิ่งเดียว อันนั้นก่ำลังฟัง เตวดามาฮ้องอ่อนๆ อยู่ตังบน ฟั่งเตี้ย เดี๋ยวหยุดก่อน ไปเดียด ตุ๊เจ้าสวดมนต์สาธยายอยู่ โอ้ คหบดีนี่อย่างใด นิมนต์เฮามาแล้วก็บอกหยุดนะ หยุดก่อนเนี่ย เออ สงสัยสติลืมเลือนแล้วนี่ หลงแล้ว กั๋วต๋ายแล้วนี่ เออ แล้วก็ขณะตี้ว่าอย่างอั้นเปิ้นก็สลบไปงีบนึ่งนะ ธรรมิกเสนาบดี เออ เมื่อห้ามเตวดาเรียบร้อยแล้วก็จะฟังธรรมต่อ โห เหลียวมาพระคุณเจ้าพระสงฆ์บ่อยู่แล้ว โห ไปไหนหมดนี่ ถามลูกหลาน ลูกหลานไห้แหม โอ้ ไห้หยังลูก โอ้ย อี่ป้อเหย อี่ป้อทำบุญมาตลอด ทำกรรมฐานมาตลอด นิมนต์พระสงฆ์องค์สังฆเจ้ามาสวดถยายกรรมฐานสติปัฏฐานสูตร อี่ป้อหลงลืมสติไปแล้ว ไล่พระสงฆ์องค์สังฆเจ้าไปแล้วก็บ่ฮู้ตั๋วกับป้อ ฮะ บ่ได้ไล่พระคงเจ้าเลย อี่น้อยสู อี่ป้อบอกเทวดาว่าหยุดก่อน หยุดก่อน ไหนเทวดา อี่ป้อก็เพ้อไปเลย เทวดาตี้ไหนบ่หันสักต๋นสักตั๋วสักองค์สักนี่ อี่ป้อนี่ก็ว่าไป อี่ป้อหลงสติแล้วไห้แหมะ จะได้หุยหุยไห้ไห้ อินเดียไห้นี่ไห้ปันจีปันคน หมู่อินเดียหมู่แขกไห้มันไห้ ไห้ได้ใจ๋นะ ไห้โอ้โอ้ปันจีปันขวัญอะ อัน เออ ก็บนปู้นลอ ไหนบนไหน มีก้าฟ้านี่อี่ป้อ มีก้าก้อนเมฆ เออ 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 สูใค่หันกา เอ้า เอาพวงมาลัยมาหื้ออี่ป้อลอ สูว่าสวรรค์จั๊นใดนาอยู่ โอ้ จั๊นดุสิตกาอี่ป้อ เอ้า โยนพวงมาลัยไปว่ะ ละอ่อนก็โยนพวงมาลัยไป ก็ห้อยต่องแต่งอยู่บนอันนั้นน่ะ ราชรถมาจากสวรรค์จั๊นดุสิต อี่ป้อจะไปหั้นน่ะสู ถ้าสูอยากจะไปสวรรค์จั๊นเดียวกับป้อ หื้อทำบุญอย่างตี้ป้อปาทำเน่อ ฟังน้ำฟังธรรม อาบน้ำฟังธรรม อุปัฏฐากอุปถัมภ์พระสงฆ์องค์สังฆเจ้า เปิ้นมีกิจกรรม มีกิจการก๋านงาน ตางบุญตางกุศล ขวนขวายจ้วยเหลือเปิ้นเน่อลูกเน่อ อ้าว สั่งลาแล้วป้อไปแล้ว แวบไปเลยอะ ศรัทธา ไปปรากฏอยู่บนสวรรค์ ราชรถตี้จะไปสวรรค์จั๊นดุสิต เมื่อเตวดาสมปรารถนาแล้วก็กลับกั๋นไปตี้สวรรค์ของต๋น ธรรมิกะอุบาสกก็ไปอยู่ตี้สวรรค์จั๊นนั้น โอ้ ปราสาทวิมาน บุญกุศลตี้สร้างไว้แต่ปางก่อนนำเปิ้นไปอยู่ตี้สุขสบาย นี่ อี่ป้ออี่แม่ตังหลาย ศรัทธาญาติโยมตังหลาย อันก๋านบุญก๋านกุศลบ่ใจ้สิ่งตี้ว่างเปล่า ชีวิตเฮาเป๋น ความว่างเปล่า เป๋นสิ่งตี้ยึดมั่นถือมั่นบ่ได้ อนิจจัง ทุกขัง อนัตตา แต่กรรมคือก๋านกระทำตี้เฮาทำไว้ อันจะเป๋นกรรมดีก็ดี อันจะเป๋นกรรมชั่วก็ดี สิ่งเหล่านี้จะติดต๋ามตั๋วเฮาไปเหมือนล้อเกวียนหมุนทับรอยเท้าโคฉะนั้น งัวลากล้อไปนะ ล้อก็บดตวยก้นรอยเท้าโคหรืองัวไปฉันนั้น บุญกุศลตี้ติดต๋ามเฮาก็เช่นนั้นเหมือนกั๋น จะบ่หื้อมันติดต๋ามมันเป๋นไปบ่ได้ เหมือนกับเงาเนี่ย ศรัทธาญาติโยม เฮาเดินไปตี้ไหน บ่หื้อเงาไปตวย มันเป๋นไปได้อย่างใด เงามันจะต้องติดต๋ามตั๋วเฮาหั้น ติดต๋ามตั๋วเฮาไปตลอดนะ บุญกุศล กรรมก็ดี บุญก็ดี นี่คือสิ่งตี้จะติดต๋ามตั๋วเฮาไป ฉะนั้นพระพุทธองค์เห็นเหตุนี้จึงบอกว่ากรรมชั่วอย่าทำเสียเลยดีกว่า ทำแต่กรรมดีเถิดท่านทั้งหลาย เพราะอะหยัง เพราะมันติดต๋ามมา กรรมชั่วมันก็จะติดต๋ามหื้อเฮาได้รับความตุ๊กข์ ส่วนกรรมดีก็คือกุศลกรรม จะติดต๋ามไปหื้อความสุขแก่เฮา เฮาอยากจะมีความสุขก็ต้องละกรรมชั่วหื้อได้ แล้วก็สั่งสมแต่กรรมดี บางคนบอก อาจ๋ารย์ เอาตึงสองอย่างบ่ได้กา ดีๆ ชั่วๆ นะ ก็ได้กา จะบ่ได้วะ แต่มันก็ตุ๊กๆ สุขๆ อย่างหมู่เฮาเป๋นเนี่ย มันบ่สุขแต๊สักเตื้อน่ะ จะสุขจะสุขก็ตุ๊ก จะตุ๊กจะตุ๊กก็สุขเนี่ย มันก็สลับสับเปลี่ยน ก็เอาสุขอย่างเดียวมันดีนะ สุขอย่างเดียว มีความสุขอย่างเดียว สุขในโลกนี้ สุขในโลกหน้า ก็คือก๋านทำบุญทำกุศลเท่านั้น บุญมีหลายประก๋าน สิ่งตี้จะเป๋นบุญมีหลายประก๋าน บุญกิริยาวัตถุ 10 ทานศีลภาวนา ศรัทธาจาคะเนี่ย ศรัทธาจ๋ำเป๋น เป๋นสิ่งสำคัญตี้จะต้องมีสำหรับคนตี้เป๋นพุทธบริษัทตังหลาย ตานก็ต้องทำ ศีลก็ต้องฮักษา ภาวนาก็ต้องปฏิบัติ ถ้าเฮาเป๋นชาวพุทธตี้ถูกต้อง ตานก็ทำบุญทำตาน ศีลก็ฮักษา ภาวนาก็ปฏิบัติอยู่เป๋นประจ๋ำ อยู่เป๋นประจ๋ำ ชีวิตเฮาก็จะมีค่า ถ้าบ่เช่นนั้นแล้วชีวิตแต่ละวันแต่ละวันผ่านไปก็ต้องถูกตั้งกำถามว่า บัดนี้ท่านทั้งหลายทำอะหยังอยู่ ยังประมาทอยู่กา ยังบ่หือบ่อือเต๊อะกา ยังบ่ฮู้เต๊อะกาว่าตั๋วจะต้องต๋ายน่ะ เอาฮู้กา แต่เดี๋ยวก่อนกา เดี๋ยวค่อยทำ เออ เดี๋ยวก่อน เดี๋ยวก่อน วันพูกจะมี มี ฮู้เฮ้ย ถ้าวันพูกมีก็เดี๋ยวก่อนก็จบข่าว ไปเถิงยมทูต ได้สร้างคุณงามความดีอะไรบ้าง ไปเป๋นมนุษย์ ผมก่ำลังจะทำ มาท่านเอามาเหียก่อน เออ ไปอ่ะ ยมทูตตบปากปักขิดลง ปักกระดิกลงหม้อน้ำฮ้อนปู้นน่ะ บ่ต้องมาปาก นี่ ต๋อนตี้เปิ้นหื้อไปทำ เวลาตึงบ่ฮู้กี่ปี๋บ่ทำ จะมาทำบ่าเดี่ยว เออ บ่อ้ายอ่ะ ยมพบาลยมทูตสวกนะศรัทธา อาตมาก็บ่หันกำเตื้อ ได้ยินเปิ้นว่านะ เนาะ บ่ใค่ปะมันหรอก ปะก็ปะเตวดา บ่ได้จะไปปะมัน บ่หุมมัน เนาะ ก็เป๋นสิ่งตี้เฮาจะต้องสั่งสม ต้องทำ บุญต้องทำทันที ความดีต้องทำทันที สิ่งบ่ดีตัดขาดทันทีเหมือนกั๋น สิ่งบ่ดี สิ่งตี้จะสร้างอกุศลหื้อกับตั๋วเฮา หื้อตัดขาดหื้อได้ ตัดขาดทันที ส่วนคุณงามความดีก็สั่งสม รีบ รีบทำเสียเถอะ รีบทำบุญกุศล จะไปดูถูกว่าเป๋นของน้อยนะ น้ำทีละหยดนะ ยังเต๋มแก้ว เต๋มตุ่ม เต๋มโอ่ง เต๋มไห เต๋มสระ เต๋มแม่น้ำ อาศัยฝนทีละหยดศรัทธา ก๋ายเป๋นน้ำมหึมา ไหลไปสู่แม่น้ำใหญ่ ไหลลงไปสู่ทะเล ก็มาจากฝนทีละหยดนั้นเอง มาจากน้ำทีละหยดนั้นเอง บ่ได้มาจากน้ำเป๋นก้อน เป๋นก้อน เป๋นก้อนแต่ประก๋านใด คุณงามความดีก็เช่นเดียวกั๋น เฮาสั่งสมทีละน้อย ทีละน้อย มันก็จะเป๋นบุญใหญ่ จะเป๋นเรือตี้จะปาเฮาข้ามฝั่งไปสู่สวรรค์ ไปสู่วิมานตี้มันควรจะได้อยู่ บ่ใจ้ว่า โอ้ ไปอยู่ในตี้มันฮ้อน มันไหม้ มันฮ้อน มันเอ้า ตึงวันนี้อยู่ในมนุษย์เมืองคนฮ้อน เฮายังเดือดกั๋นศรัทธา 44 องศา แล้วก็ตี้หม้อนรกของต้านจายมพิบาลนี้ 5,000 องศา ปะโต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  44 องศา มันตึงจะสุกจะล้วนแล้วตึงวันนี้ ไป 5,000 องศาของต้านยมทูตยมบาล เดือดโบ๊ะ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  ไฟลุกตะลั่นตะลั่น มันจะปานใด อันนั้นคือความฮ้อนเอาไหม้ตี้ถ้าหากเฮาสร้างอกุศลหรือว่าทำบ่ดีไว้ จะต้องไปเกิดในภพภูมินั้น จะไปใค่ไปนะศรัทธาเนาะ ปากั๋นไปสวรรค์เยอะๆ ฮักษาศีล ปฏิบัติธรรม ภาวนา หื้อสม่ำเสมอ วันเวลาถึงจะมีค่า จะไปผัดวันประกั๋นพรุ่งกับชีวิต กับเวลา ยิ่งเฮาผัดวันไป ประโยชน์ตี้จะเกิดกับเฮาก็จะหายไปทุกทีนะ วันพูกก่อนเด้อค่อยทำ สมมุติจะเยียะหยังสักอย่าง ซื้อต้นไม้มาไว้หั้น ต้นทุเรียนนี้ ทุเรียนพันธุ์ดีมาก ซื้อมา 10 กว่าต้น เอามาเตรียมไว้ เดี๋ยววันพูกจะปลูก เถิงวันพูกมาบ่ว่าง ไปหั้นไปนี่ เดี๋ยววันฮือจะปลูก เอาไปเอามาต้นทุเรียนอยู่ในถุงเต้าเดียว บ่ได้ปลูกสักกำ บางคน ฝนก็ปอจบไปเหียแล้ว เนี่ย เปิ้นถึงบอกว่าต้องทำทันที ความดีทำทันที จะเยียะหยังทำทันที งานตี้ควรจะเสร็จวันนี้ก็ต้องหื้อมันเสร็จวันนี้ บ่ใจ้ว่าอ่อมมันอยู่หั้นนะ วันพูกจะมีงานแหมละ เอางานเนี้ยไว้นี่ก่อน อ่อมไป ขี้คร้าน บ่เยียะหื้อมันแล้วมันเสร็จ ไปหนัวอย่างอื่นไปเหีย อันนี้ก็เรียกว่าละเลยประโยชน์ส่วนตนเนาะศรัทธา ประโยชน์ตนประโยชน์ท่านพึงกระทำให้บริบูรณ์ ประโยชน์ตนคืออะหยัง ประโยชน์ท่านคืออะหยัง ประโยชน์ตนก็คือสิ่งตี้ทำหื้อตนมีความสุข ทำหื้อครอบครัวมีความสุข อะหยังเป๋นประโยชน์ตนก็ทำไป ประโยชน์ส่วนรวม เฮาอยู่ในสังคมบ่สามารถจะอยู่คนเดียวได้ เฮามีป้อมีแม่ มีปี้มีน้อง มีญาติสนิท มีมิตรสหาย มีคนในหมู่บ้าน มีคนในชุมชน มีคนในประเทศนี้ ตี้จะต้องดูแลซึ่งกั๋นและกั๋น ก็ต้องดูแลประโยชน์ท่าน อะหยังเป๋นงานส่วนรวม อะหยังเป๋นงานสังคม บ่ควรจะเพิกเฉย เพราะถ้าเฮาบ่มีส่วนรวม บ่มีสังคม เฮาก็จะไปอยู่กับใผ ลองกึ๊ดผ่อไปนั่งกุ๊กงกอยู่คนเดียว บ่มีใผสักคนรอบข้าง ข้าวก็บ่มีกิ๋นไปเซาะตี้ไหน ผักก็บ่มีกิ๋นไปเซาะตี้ไหน น้ำปูน้ำป๋ากะปิพริกห้าบ่มีจะไปเซาะตี้ไหน อาศัยกั๋นทั้งนั้น ในเมื่ออาศัยกั๋นก็ต้องดูแลกั๋น ดูแลซึ่งกั๋นและกั๋น ศรัทธาญาติโยม ประโยชน์ตนประโยชน์ท่านให้บริบูรณ์ อย่างกิจกรรมกิจการต่างๆ ของครูบาอาจ๋ารย์หมู่เฮานี่กะเนาะ อาศัยพึ่งพิงซึ่งกั๋นและกั๋น เฮาอาศัยฟังน้ำฟังธรรมจากครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์มีกิจกรรม มีก๋านมีงาน ก็บอกหื้อศรัทธาญาติโยมเอาบุญตวยกั๋น เนี่ย เอาบุญตวยกั๋น เอาคนเดียวก็ได้คนเดียว เอาตวยกั๋นหลายๆ คนก็ต่างคนต่างได้ บุญมันเป๋นอย่างอี้ มันแบ่งกั๋นได้แบบนี้ศรัทธา อาตมาเป๋นเจ้าภาพเทปื๊นวัดป่าสวนธรรมส่องใจ๋ เทปื๊นฮับเป๋นเจ้าภาพเปิ้นปูน 100 แก่น ใจ๋ใหญ่นะ เอาปูน 100 แก่น เพราะหยัง หันประโยชน์ หันประโยชน์ว่าถ้าได้จ้วยเปิ้นเนี่ย อู้ เป๋นบุญของเฮาลอ เป๋นบุญมหาศาลลอ จะเอาคนเดียวแบกปูนไปคนเดียวกาปุ้น โอ้ บ่แบกลุ ปั๋นกั๋นคนแก่นกับศรัทธากา ศรัทธาได้คนละแก่นสองแก่นไป ตะกี้มีโยมน้องสมจิต อินทรวิจิตรนะ แจ้งมาตะกี้ ตุ๊ปี้น้องขอเป๋นเจ้าภาพตวยอยู่ สมจิต อินทรวิจิตร หนึ่งลูกหนึ่งแก่นเน่อ แล้วก็อัน มีโยมสุรชาติ โยมวาสนา อุปป้อนะ ครอบครัวแม่ทองเครือ ชัยคันธา มีนางสุรภา อำพันธ์ นายคมกฤษ อำพันธ์ นายสุรชาติ นางวาสนา อุปป้อ นางสาวธัญพัฒน์ กีรตาพันกุล เป๋นเจ้าภาพหนึ่งแก่น 200 บาท นี่ได้กำไร 50 นะ กำไรนี้อาตมาจะทำอย่างไรนะ ก็เอาไปเปาะกั๋น คนนี้เปิ้นจะเอาแก่น แต่เปิ้นโอนมา 200 200 ได้สามคนก็ได้แหมหนึ่งแก่นนะ คนละ 50 อ่ะ เกิดมา 50 ก็บวกกั๋นไป เดี๋ยวจะหื้อปี้สาวโอนนะ แล้วก็มีโยมเปิ้นเพิ่มมาแหม นางปานฉาย กินเฮชพี โอ้ สามีเป๋นต่างประเทศแล้วนี่ คุณป้าปานฉาย คุณปี้ปานฉายนี่ ร่วมกั๋นมาได้แหมหนึ่งแก่น นั่นสองแก่นแล้วลูนี่ โอนปัจจัยมาแล้ว 400 บาท ถ้าอาตมาผ่านไปเถิงก็จะเอาไปถวายเลยอะเนาะ หื้อได้ฮับปอนตวยกั๋น พระอาจ๋ารย์เจ้าเป๋นก๋ำลังใจ๋หื้อพระอาจ๋ารย์ อนุโมทนาบุญกับพระอาจ๋ารย์เจ้า สาธุ สร้างบุญสร้างก๋องบุญตวยกั๋นเนาะ แล้วก็มีใผแหม ใผแหม ศรัทธา อ่ะ นี้เหรอ อันนี้เปิ้นฮ่วมบุญวันก่อนเนาะ อ้าว ใผจะเป๋นเจ้าภาพตวยก็แจ้งมาเนาะ ศรัทธาญาติโยม บ่าเดี่ยวนี้คนตี้เปิ้นแจ้งมาแล้ว อาตมายังบ่ได้จดจื้อ แต่ตะคืนนี้มันบ่ตันจดเนาะ ตะคืนนี้เจ้าโละมาเถิงก็จัดเลยนะ ฟังบ่ได้เจ้าไม่ อันมาก็จัดรายก๋านเลย ก็เลยบ่ได้เตรียมปากกา บ่ได้เตรียมสมุดหยังสักอย่าง ตั้งแต่วันนี้ไปก็จะบอกเรื่องนี้หื้อกับศรัทธาญาติโยมได้ทราบข่าวสารงานบุญตี้อาตมาจะเป๋นเจ้าภาพซื้อปูนถวายครูบาอาจ๋ารย์เปิ้นเนาะ เป๋นประโยชน์เพื่อพระศาสนาวัดวาในประเทศไทยของเฮาทุกวัดทุกวา บ่ใจ้ของใผซะนะ เป๋นของจาวพุทธทั้งหมด เป๋นของพุทธศาสนิกชนทั้งหมด เฮาสามารถไปใจ๊ประโยชน์ได้ แม่กาบแก้ว ศรีอินทร์แก้ว หนึ่งแก่น แม่กาบแก้ว ศรีอินทร์แก้ว กราบไหว้สารับชมอยู่เจ้า จะเป๋นเจ้าภาพปูนตวยหนึ่งแก่น อันนี้ว่าคนเดียวนะอี่แม่ เอาสองแก่นก็ได้ ห้าแก่นก็ดีเน่อ เอา 10 แก่นก็ช่างเมาะ แล้วแต่อี่แม่ก็แล้วกั๋นเน่อ แบ่งกั๋นคนละแก่นสองแก่นเต๊อะนะ อาตมาก็จะเอาสุดท้าย จะต้องได้ตวยเปิ้นสักแก่นก่ะเนาะ 100 แก่นนี่บ่ได้สักแก่นก่ะ ถ้ากาคนจวนเปิ้นตึงเตื้อนี่เนาะ หลายคนบอกว่า ต้านอาจ๋ารย์หันประกาศบ่ได้นี่ก็ได้เกินกู้เตื้ออี้นะ ได้เกินนั้นก็เอาไปรวมเปิ้นหมดอะ ศรัทธาญาติโยม แต่จะเถิงวันตี้ 30 เนาะ ถ้าจ๊าตี้สุดเถิงวันตี้ 30 แต่ถ้าจบก่อนก็หมายความว่าก็จะประกาศหยุดก่อนเลย เอาเป๋นเรื่องเป๋นเรื่องไป บ่ใจ้ว่า โอ้ ฮ่ำฮิฮ่ำไฮอยู่หั้นน่ะ บ่จบสักเตื้อ บ่ได้เนาะ ทำทุกอย่างต้องมีเป้าหมาย เมื่อเป้าหมายครบจบแล้วก็พอ เต้าอั้น ถ้าเกินมานั้นมันก็เป๋นสิ่งตี้บ่เหมาะบ่ควร บ่เหมาะบ่ควร เหมือนกับรบกวนติ๊กๆ เนี่ยก่ะ อันนี้บ่ใจ้รบกวนเนาะ เป๋นก๋านบอกบุญหื้อศรัทธาได้มีบุญตวยกั๋น เอาละ อี่ป้ออี่แม่ตังหลาย ฮักษาเวลา เวลาสำคัญ เวลาวันนี้ วินาทีนี้ ขณะนี้สำคัญตี้สุด ใผว่างก็โทรมาได้แล้ว 0808844173 เนาะ เออ ตะคืนฝนตกฟ้าฮ้องแน่นหนา ตี้อาตมานอนอยู่ โอ้ แต๊หั้น แม่กาบแก้ว ศรีอินทร์แก้ว หนึ่งลูกเจ้า วันนี้โอนเจ้าอี้ลอ เออ เรียบร้อยแล้ว ได้หนึ่งแก่น เจริญปอน แม่กรกมล เขยกลาง นมัสการค่ะต้าน จ้าแม่ ร่วมบุญอันปูนหนึ่งแก่นจ้ะ 200 บาท ได้อีกแล้ว ได้อีกแล้วนี่ แหม แม่กรกมล ถ้าลูกว่างจะให้ลูกโอนไปให้ สาธุแม่ จ้ะ จ้ะ แต่วานนี้ไปวัดปากตางเจริญนะ แต่อันฮอมบุญไปแล้วก็ร่วมอนุโมทนา แล้วก็ได้ดูตลอด โอ้ ดีแล้วแม่ ดีแล้ว เออ แล้วก็อวยพรให้ท่านเนาะ ทุกก้าวที่ท่านเดิน ขอให้เดินปลอดภัย จ้าแม่ เจอแต่สิ่งดีๆ นะท่าน จ้า เจอแต่สิ่งดีๆ เจอแต่คนดีๆ เนาะแม่เนาะ จ้า ทุกวันนี้ก็เหมือนกับที่พรที่แม่ให้เนี่ย เจอแต่สิ่งดีๆ เจอแต่คนดีๆ ทุกวันเลยแม่ จ้า สาธุ นานๆ จะโทรสักครั้งหนึ่งก็ไม่ได้โทร แต่ก็ติดตามอยู่ แล้วก็ฟังอยู่นะคะ สาธุ ดูในยูทูบ สาธุ ค่ะ โมทนาบุญ สาธุ แล้วดูแลสุขภาพด้วยนะคะ นมัสการค่ะ สาธุ ขอบคุณโยมแม่ ตู้เสียงภาษากลางมันเพราะมันม่วนนะ ศรัทธา เจริญปอน เอาภาษาเมียงม่วนๆ ละ โอ้โห บ่อัน บ่ลืมกั๋นละ ลืมเมียงค่ะเจ้า คนไทยเปิ้นโทรมาคนเดียว ไปลืมอย่างใดอะ ใจ๋เน่อ นมัสการค่ะท่าน อ๋อ นมัสการ เจริญปอน แม่ปาวลี ค่ะ คนจะเอากำไพหวาน ยายจะเอาสองลูกนะคะ จ้า แม่เอาสองลูกเหรอ ค่ะ เอาสองลูกนี่คือสองแก่นใช่ไหม สองลูกก็คือสองแก่นค่ะ เป๋นบ้านลูกสะใภ้พอดีเนี่ย สองแก่น สองแก่นก็สองไต่นี่ก็เหมือนกั๋นนะเนาะ เหมือนกั๋นเนาะ มีเสียปะ จังหวัดลูกสะใภ้อะเจ้า สกลนคร เขาก็ไปแอ่วบ้านเขาปู๊นอะ อ๋อเหรอ เจ้า เออเหรอ เจ้า อ๋อ อ๋อ บอกเขาเจียมก่า อี่แม่ บอกเขาไปแอ่ววัดอันนั้นเจียมก่า วัดป่าสวนธรรมสองใจ๋น่ะ เจ้า บ้านเขาอยู่ภูพานน่ะเจ้า อ๋อ ภูพานน่ะ เขาตึงขึ้นภูพานน่ะเจ้า อ๋อ ตึงขึ้นภูพาน เจ้า ของที่เอาแม่ไป แม่ก็ไปภูพานเนาะ อ๋อ เจ้า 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 สองแก่นก็ปอเนาะ สาธุเจ้าแม่ เจ้า สาธุ สาธุ เดี๋ยวเขาไปหอมพัก จ้ะ สองแก่น สองแก่นคือสองไต้ เจริญปอนแม่กาบแก้ว ศรีอินทร์แก้ว โยมแม่เอาหนึ่งลูกนะคะ เอา ปี้น้องลื้อนี่อู้ไทยม่วนเนาะ แม่ย่าลูกเจ้านะเจ้า แม่ย่า เออ แม่ย่าตื่นเจ๊า แม่ย่านี่ ถ้าวันจันทร์นี่มันถ้ากั๋วเปิ้นฟังลูกบ่าวเปิ้น ของเจ้านี่มีใผลู่โทรนั่นนะเจ้า เออ วัดอะหยังก็อาจารย์ วัดป่าสวนธรรมสองใจ๋ อู้ เปิ้นแป๋งงาม อี่แม่ เดี๋ยวจะไปจ้วยเทปูนสักวันก่อน วัดหยังมาเหมาะ วัดธรรมสองใจ๋ ไปตางใดเนาะ ตำบลนาแต้ อำเภอคำตากล้า จังหวัดสกลนคร สกลนคร เออ แต่ก่อนอีหล้ามันอยู่ อู้ นั่นเลยต๋อนน่ะ อยู่เดี๋ยวก่อนเน่อ สกลนครน่ะ เดี๋ยววันพูกค่อยบอกกั๋นได้ ไปตางวัดป่าภูกระแตนั่นนะ วัดป่าภูกระแตนะ อ๋อ เจ้า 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 อ่ะ สาธุเน่อ สาธุ อ่ะ ปันกั๋นคนน้อยโยมแม่ แม่สังเวียน จ้า อาจ๋ารย์ จ้า แม่สังเวียนสีแดง จ้า กลับมาหรือยัง กลับตี้ไหนเล่า อยู่นครพนม จะไปสกลนครนี่ โอ้ แล้วเมื่อไหร่จะกลับนะเนี่ย เดือนมิถุนาโยมแม่ จ๊ะ เดือนมิถุนาแม่ โอ้ แม่รออยู่ เดินไปเรื่อยๆ แม่สังเวียน จ้า แล้วก็เอาผ้าใส่กล่องไว้ให้แล้วเนอะ เออ พับไว้ดีๆ อย่าให้หนูกัดเล่า จ้า มันจะเหม็นอับเอาแม่ว่าเนาะ เออ ไม่เป็นไร เพราะว่าเวลาเราซักแล้วมันก็ไม่ค่อยนี้เท่าไหร่หรอก เวลาไปเขาก็ต้องเอาไปตากไปผึ่งอยู่ดีแม่ ได้รับแดดอีกที ซักแล้วเรียบร้อย พับใส่ถุง ลูกบอกว่า แม่ อาจ๋ารย์เมื่อไหร่มาเอาผ้าไป อาจ๋ารย์เดินอยู่ อาจ๋ารย์มาไม่ได้ บอกลูกอ่ะ อาจ๋ารย์เดินอยู่นู่น อีสานนู่น อยู่อีสานแล้วเมื่อไหร่จะกลับไม่รู้ อีกเดือนนึงอะมั้งเนี่ย เออ เดือนนึงอะ นู่นน่ะ เดือนมิถุนานู่นน่ะย่า โอ้โห เดือนมิถุนา เดินไปเรื่อยๆ เหนื่อยก็พัก เดินไปเรื่อยๆ เหนื่อยก็พักไป วันละหน่อย วันละหน่อย จ้า รักษาร่างกายด้วยเนอะ สาธุ บุญรักษาแม่นะ จ้า แม่จะให้นิมนต์มาที่บ้านนะ ต่ออายุให้สักหน่อยนึง โอ้ ได้สิ ได้สิ รอนะ จ้า เออ รอกั๋นนะ จ้า แม่เพิ่งออกจากโรงพยาบาลมา โอ้ อ่ะ ให้อยู่ดีสบาย จากนี้ไปไม่ต้องเข้าแล้ว พอแล้ว สบาย สบาย จะต่ออายุสักหน่อยนึงก็รออาจ๋ารย์อยู่ ใช่ จะไปหา สาธุนะ รับสายอื่นก่อนนะแม่ จ้า เจริญปอน เจริญปอนแม่สมบูรณ์ เจ้า ไหว้สาเจ้า จะได้ย้าย จะได้ย้ายเมื่อไหร่ ย้ายหยัง จะย้ายไปตางสกลเนาะ โอ้ ไปย้ายหยัง จวนเปิ้นอันทำบุญกับครูบาอาจ๋ารย์สกลเนี่ย อ๋อ เอ่อ เทปื้น อันนี้หื้อเปิ้นเทปื้นอันศาลากับอาคารอเนกประสงค์กับห้องครัวอีกไหม เปิ้นใจ๊ เอาแหงกระลงหน่อย เจ้า เจ้า แล้วอนุโมทนาสาธุ สาธุ สาธุ เอา ลูกแม่จะเจ็บจะไข้เนาะ เออ จ้า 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 อ่ะ ดีหน่อยดี สาธุ อ่ะ ปันกั๋นคนน้อย อันนี้รายนี้มาใหม่เนอะ เจริญปอน เบอร์โทรนี้เพิ่งเคยเห็น 0012 เจ้า อันพระอาจ๋ารย์ เจ้าแม่ทองสุข ไชยวังเนอะ แม่ทองสุข ไชยวัง เออ เจ้า เจ้า อันเอาปูนสองลูกนะเจ้าเนาะ โอ้ ได้สองแก่นก่อน อี่แม่มีเบอร์แล้วยังอ่ะ เบอร์โอนได้ยัง ยังเลยเจ้า โอ้ จะเอาเดียวตันกะ ขนาดนั้นเนาะ มีปากกา มีหยังก่อ จดง่ายก่อ เน้อ ปากกาก่อนพระอาจารย์ เออ เดี๋ยวก่อน ถ้ามันฟั่งก็เอาหลังรายก๋านโทรมาก็ได้ เจ้า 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 เนาะ เจ้า เออ เดี๋ยวจะฉุกละหุก เอ๊ะ หยังอยู่ไหน หยังอยู่ไหน เออ ถ้าเตรียมพร้อมแล้ว ถามได้เนี่ยลูก เจ้า เอาได้แล้วก็ว่าเลย อ่ะ เอา 53 5 5 3 63 63 09 09 54 54 91 91 ธนาคารเนี่ยหยังเจ้า กรุงไทยแม่ อ๋อ เจ้า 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 กรุงไทยอีกเนาะ เจ้า โอ้ ทองสุขปะโทรมาหากั๋น เออ นั่นก่ะ 2100 นี่ก่ะ เจ้า เออ เจ้า ผ่ออันพระอาจ๋ารย์เดิน ผ่ออุ้งตี๋นดำหมด ยังบ่ใส่รองเท้าอะ เป๋นลักผ่อมจ่อมใจ๋นี่ ฮะ เจ้า อินดูจะต๋าย สาธุ สาธุ บุญฮักษาแม่นา ตุ๊ลูกจะขอฮับสายอื่นก่อนเน่อ เจ้า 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 อ้าว เจริญปอน แม่สุขคำปะแล้ว แม่ย่าใหญ่มาแล้ว เจ้า แล้วก็ โอ้ ไปอยู่แถวปุ้นก็ไปอันสร้างบุญปุ้นหั้นแหละ โอ้ ก็หันไหนก็เอาหั้นก่ะ บุญจะหาง่ายลูก เออ เออ จับเปิ้นเนี่ยพอดีอะ ตี้ว่าหอมปูนนะก่ะ อี่แม่จะหอมก่ะ เออ ก็หอม จะหอมแม่ หอมแม่แก่นก็ได้ แม่สุข เออ เออ เจ้าแม่ อันไหนนะ วัดไหนก็เจ้า วัดอันสวนป่าธรรมะส่องใจ๋แม่ อ๋อ เอาไปสร้างบุญนำปุ้นสักหน่อยเนาะ สร้างปุ้นน้อยแค่น้อยเนาะ เออ วัดในประเทศไทย วัดเฮาหมดอะ เปิ้น เจ้า ลำบากไหนจ้วยเปิ้น ไปปะใส่แล้วก็ได้ทำกับเปิ้น ถ้าเฮา เจ้า มีบุญก็บ่ได้ปะเปิ้นนะ เจ้า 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 แล้วก็อัน ลูกก็หอมของแม่เลยเน่อ แล้วแม่จะหอม เจ้า ได้ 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 หอมแล้ว เดี๋ยวนี้จดแล้ว เจ้า สาธุนะแม่นะ เจ้า อยู่ดีมีสุข สาธุ อยู่ไหนนะ ปุ้นฝนตกก่อ โอ้ แต่คืนนี้พายุเข้าเลยอะ ดีว่าอยู่บ้านตี้มั่นคงปลอดภัยหน่อย อ๋อ สาธุนะแม่นะ เจ้า เจ้า สาธุ เอ้า เบอร์ตี้ฮับบ่ตันตะกี้โทรมาแหมใหม่เน่อ เบอร์ นี่ 6379 เจริญปอน จ้าแม่ เออ แม่ครูรอฟังเหตุการณ์จากท่านมหาสมชาติอยู่ ใผจ๊ะ แม่ครูละวัน อ๋อ แม่ครูกะนี่ เจ้า อ๋อ อัน ตอนนี้จะออกเดินทางไปจังหวัดสกลนครนะเจ้า ห่างจากนี่ไปสกลนครแหม 50 กว่าโลแม่ 52 53 เนี่ยแม่ 53 ที่จะถึงสกลประมาณ เจ้า ก็วันนี้นี่ วันนี้บ่น่าจะถึงสัก คือถึงเขตสกล แต่ว่าบ่ถึงอันจังหวัดสกลจ้ะแม่ เข้าเขต จะเข้าเขต จะเข้าเขตสกลเจ้า เออ แม่ก็จะเตรียมการรายงานข่าว รายงานข่าว ดีใจ๋ อีแม่รายงานข่าว เออ ศรัทธาเปิ้นติดต๋าม เปิ้นชอบใจ๋กั๋น ทุกวันเลยจนถึงวันตี้ 10 มิถุนายนนะ เออ ตั้งใจ น้องสาว น้องสาวว่า ตุ๊ปี้ ใผอัน ปี้จ้างใผอันแต่งอันนี้หื้อ ไปจ้างอย่างนี้ละ ไปจ้างได้ศิลปินขนาดนี้ ไปจ้างเปิ้นได้ได้ เออ เปิ้นยินดีทำหื้ออีเนาะ โอ้ ดีใจ๋กั๋น จะมีจิตอันตี้เป๋น เฮาว่าจิตอันเป๋นกุศลดีตลอด ใจ้ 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 มันเฮาได้ทำสิ่งตี้เฮาชอบแล้วมันมีความสุขอะ แล้วมันได้จ้วยคนอื่นตวยเนาะแม่เนาะ แล้วก็แม่ครูมันได้ไปตี้ท่าน อย่างเฮาพระครูอภิวัฒน์ แม่ครูก็เขียนกลอนไปหื้อเปิ้น เออ ใจ้ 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 ต๋ามเปิ้น เฮาก็คือมี เพราะว่าจิตเป๋นกุศล ใจ้ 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 มันอิ่มเอมใจ๋เนาะ เหมือนเฮาได้เหตุการณ์นั่นน่ะ เจ้า เจ้า เออ ติดต๋ามก๋านถ่ายทอดสดแล้วก็ โอ้ เป๋นดี งดงามไพบูลย์เนาะ ท่านพระครูเนาะ เออ เจ้าแม่ เป๋นประวัติศาสตร์ชีวิตของท่านพระครูอย่างงดงามเนาะ เจ้า เจ้า โอ้ เป๋นบุญเปิ้นแต๊ๆ เนาะ เจ้า คนเฮาสร้างความดีมาเนาะ ธรรมดาเนาะแม่ เจ้า เจ้า เอา สาธุแม่เน่อ ขออนุญาตฮับสายแม่จันสมเจ้า เจ้า เจริญปอนปี้น้องเมืองฝาง แม่ย่าจันสม มณีจักร รีบตอบรีบโกย รีบผ่อรีบพาย ตลาดจะวาย สายบัวจะเน่า นมัสการเจ้าท่าน มหาสมศักดิ์นักบุญแห่งประเทศไทย ขุนเขา แห่งเขา แห่งเหล็ก เจ้า โอ้ ขออนุโมทนาตวยเน่อ เจ้าแม่ เจ้า เจ้า ฟังอยู่เน่อเจ้า เจ้า นมัสการเจ้า เมื่อไหร่จะได้ขึ้นมาทางเมืองฝาง เอา ไปแน่นอนนะ เดี๋ยวไปเก็บส่วยก่อน เจ้า เก็บไปทั่วประเทศไทยนะเจ้า สาธุแม่ เออ เจ้า บุญฮักษา สาธุ สาธุ อ้าว แม่น้อยทาอาสา เจ้าแม่ แม่ฟังอยู่นะ แม่ฟังแต่เจ๊าแล้ว เออ ดีก่ะ ตื่นเจ๊า แม่เป๋นก๋ำลังใจ๋ต้านเน่อ โมทนาตวยเน่อ สาธุ สู้ๆ เข้าไปเน่อ สู้ๆ อย่าถอย อ้าว เวลาหมด หมดเวลาแล้ว อ้าว นำรายการจากศรัทธาญาติโยมไปด้วยเวลาเพียงเท่านี้ ความสุขสวัสดีจงบังเกิดมีแก่ศรัทธาทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง